ជាបន្តទៅនេះសូមស្វាគមន៍រាល់ការតាមដានស្ដាប់របស់វិទ្យុខ្មែរប៉ុស KPR ដែលផ្សាយចេញពីទីក្រុង Long Beach រដ្ឋ California សហរដ្ឋអាមេរិកលោកតាតទៅនេះសូមអញ្ជើញតាមដានស្ដាប់នៅមេត្តាព័ត៌មានប្រចាំថ្ងៃពីទីក្រុងភ្នំពេញរាជធានីភ្នំពេញនៃប្រទេសកម្ពុជានាងខ្ញុំហេងស្រីណិចរួមជាមួយសហការីសូមគោរពជម្រាបសួរលោកស្រីអ្នកនាងកញ្ញាដែលកំពុងតាមដានស្ដាប់ការផ្សាយរបស់វិទ្យុខ្មែរប៉ុស្តិ៍ទាំងក្នុងនិងក្រៅប្រទេសជាទីមេត្រីនាងខ្ញុំសូមជូននៅកម្មវិធីផ្សាយសម្រាប់ថ្ងៃសុក្រ7រោចខែចេឆ្នាំរកានបស័កពុទ្ធសករាជ2561ត្រូវនឹងថ្ងៃទី16ខែមិថុនាគ្រិស្តសករាជ2017ជាកិច្ចដំបូងសូមអញ្ជើញលោកស្រីអ្នកនាងកញ្ញាតាមដានស្ដាប់នៅមេតិការប្រចាំថ្ងៃរបស់វិទ្យុខ្មែរប៉ុស្តិ៍ដែលរួមមានលោកអ៊ុំសំអានស្នើសុំឲ្យតុលាការកំពូលលើកពេលសវនាការដោយថាគ្មានមេធាវីការពារក្តីរដ្ឋាភិបាលត្រៀមចំណាយថវិកាជាង7លានដុល្លារសម្រាប់ឧបត្ថម្ភមន្ត្រីរាជការនៅក្នុងថ្ងៃបុណ្យភ្ជុំបិណ្ឌអត្តបទចំណេះដឹងទូទៅស្ដីអំពីដំណាក់ប្រេងយួនស្រក់លើក្រដាសសខ្មែរភាគទី5ចាសសម្រាប់ចុងបញ្ចប់នៃកម្មវិធីផ្សាយរបស់វិទ្យុខ្មែរប៉ុស្តិ៍នាថ្ងៃនេះលោកអ្នកនាងនៅបានស្ដាប់នៅកិច្ចសំណួរដេញដោលស្ដីអំពីព្រឹត្តិការណ៍នយោបាយប្រចាំសប្ដាហ៎ចាសលោកអ្នកនាងជាទីមេត្រីលោកដាប់តតានេះនាងខ្ញុំសូមជូននៅព័ត៌មានលោកអ៊ុំសំអានស្នើសុំឲ្យតុលាការកំពូលលើកពេលសវនាការដោយថាគ្មានមេធាវីការពីក្តីលោកសុកសានរាយការណ៍ជូនព័ត៌មាននេះតំណាងរាជបកប្រឆាំងលោកអ៊ុំសំអានស្នើឲ្យតុលាការកំពូលលើកពេលសវនាការលើបណ្ដឹងសាលទុករបស់ខ្លួនប្រឆាំងនឹងសាលក្រមចោតប្រកាន់របស់សាលាដំបូងដោយសំអាងថាគ្មានមេធាវីការពីក្តីលោកអ៊ុំសំអានដែលសកម្មក្នុងការរិះគន់បញ្ហាព្រំដែនត្រូវបានសមត្ថកិច្ចចាប់ខ្លួនទាំងមានអភ័យឯកសិទ្ធិសភាក្នុងខេត្តសៀមរាបកាលពីយប់រំលងអាធ្រាត្រថ្ងៃទី11ខែមេសាឆ្នាំ2016បន្ទាប់មកនៅថ្ងៃទី10ខែតុលាឆ្នាំ2016សាលាដំបងរាជធានីភ្នំពេញបានសម្រេចផ្តន្ទាទោសលោកអ៊ុំសំអានដាក់ពន្ធនាគារ2ឆ្នាំ6ខែនិងពិន័យជាប្រាក់4លានរៀលដោយចោទពីបទញុះញង់ឲ្យប្រព្រឹត្តបទឧក្រិដ្ឋជាអាតនឹងញុះញង់ឲ្យមានការរើសអើងក្រោយពីតំណាងរាស្ត្ររូបនេះនិយាយថាការបោះបង្គោលព្រំដែនតាមសន្ធិសញ្ញាបំពេញបន្ថែមឆ្នាំ2005ធ្វើឲ្យកម្ពុជាបាត់បង់ដីខ្លះទៅប្រទេសវៀតណាមប៉ុន្តែការចោទប្រកាន់នេះត្រូវបានលោកអ៊ុំសំអានច្រានចោលនិងប្តឹងជាបន្តបន្ទាប់រហូតដល់តុលាការកំពូលនៅថ្ងៃទី16ខែមិថុនាឆ្នាំ2017នេះតុលាការកំពូលបានបើកសវនាការជំនុំជម្រះលើបណ្ដឹងសារទុករបស់លោកអ៊ុំសំអានប៉ុន្តែលោកអ៊ុំសំអានបានស្នើសុំតុលាការឲ្យលើកពេលវិញដោយថាគ្មានមេធាវីការពារនិងបានប្រកាសថាមិនទទួលយកមេធាវីដែលតុលាការចាត់តាំងនោះទេទោះជាយ៉ាងនេះក្តីប្រធានចៅក្រមក្នុងអង្គជំនុំជម្រះនៃតុលាការកំពូលលោកខឹមប៉ុនបានយល់ព្រមតាមសំណើរបស់លោកអ៊ុំសំអានដោយចៅក្រមរុកនោះថាទុកពេលយ៉ាងយូរ3ខែទៀតឲ្យលោកអ៊ុំសំអានរកមេធាវីថ្មីលោកខឹមប៉ុនបញ្ជាក់ថាបើលោកអ៊ុំសំអានមិនអាចរកមេធាវីបានលើសពី3ខែលោកថាតុលាការជាន់ខ្ពស់មួយនេះនឹងរកមេធាវីចាត់តាំងឲ្យចូលការពារក្តីជំនួសម្ដងទៀតជាការកត់សម្គាល់សវនាការនៅតុលាការកំពូលនៅព្រឹកថ្ងៃសុក្រនេះមានការរឹតបន្តឹងដោយសមត្ថកិច្ចយាមនៅតាមច្រកចូលមិនអនុញ្ញាតឲ្យអ្នកចូលស្ដាប់សវនាការជាសាធារណៈនេះយកទូរស័ព្ទដៃចូលបានទេដោយអះអាងថាជាបញ្ជារបស់ថ្នាក់លើខ្ញុំសុកសានវត្ថុខ្មែរប៉ុស KPR រីកាពីភ្នំពេញ
รถถาพิบ้าตรีมจำนายทวิกาเจียงประปีลีนดอลาสำหรับอุปถัมมนตรีดิจกาเนอขนงทงายบนผสมบันลูกชมกมตรีจุมรีบจูนนปอร์มินีรถถาพิบ้าเตรียมจำนายทวิกาใบเมินเลียนเรียลสมานังเจียงประปีลีนดอลาสำหรับอุปถัมมนตรีดิจกากรุบลำดับธนะเนอขนงทงายพิธีบนผสมบันคำบุนีรถถาพิบ้าสำหรับแบบนี้นกเก็กประชุมคณะรัฐมนตรีในประเทศไทยดับประมวยมีต่อนานี่ปตามรัฐมนตรีกระทรวงพลเมืองลงคิวกันยันเด็ดมาสเซเลอร์ตัวเฟซบุ๊กระบอกขลุ่นอย่างโดยเฉพาะท่าในขนมปิธีพิมบนขางบุกนี้มนตรีดิจการตุลาการประอุปถัมภ์มาหนึ่งตึกประอุปถัมภ์เปโจฉน้ำขมายได้จำนายสารประหารใบเมินเลียนเรียลปตามตมหมตึกประได้รัฐพิบาลเตรียมอุปถัมภ์รัฐมนตรีดิจการนั่งกองกำลังประดับอาวุธในไทยบนชมบนคำองนี้คือเชียร์จำนวนตักพระประหะประหารในการจำนายประอุปถัมภ์ก้าวปีอมลงบนโจชนามพองได้แต่รัฐบาลบานบัญชีทวิกาเชื่อมประปีเลียนดอลลาร์ด้วยขณีโดยการนุ่งมันได้ดิฉันซีเวิร์นนั่งกองกำลังประดับอาวุธมาแนมแนะตัวบานประอุปถัมภ์จำนวนประมาณ10,000 เรียลนี้มาตามประมุขรัฐบาลลูกคนสายได้ทลายเอ่ยดังกันหลอมอกขยมชมกมตรีวิชุกมาปอกเคพีออร์ในการปฏิทินีพนมเปงสนับวิจุกมาปอกลูกเนี้ยนั่งนั่งปีประกาศทำไมสไตปีตัวสนะอยู่วิจุนสังคมนั่งนโยบายในกัมพูชีจากปอร์มินได้รีบเรียงดาวเนียงชมในปีนี้ส่งจับตะตรมปนัยจากลุ่มดาบต่อตอนนี้เนียงชมส่งจูนในอัตบัตจำในดังตูเตอร์สไดยัมปีดำหนักเปรย์ยวนสละเลิกกระดาษซอกไม้พิตีปรามจากสำหรับนาทีนี้จุมรีบจูนในโลกมีสวรรณราการพัฒนาโยบายระบบสำนักเสียนุจำพูเวียดนามขังจึงจีเจธาเฮดเอริยาบอสระบบสำนักเสียนุจำพูยวนกลุ่มนี้ปลายปลัวต่อตามนโยบายขนงสระสมัยเจกรทัพปิบาขมายจิตราหนึ่งกองตบเมียนกาเกรียวกราดกันแต่คลังหลังคลังหลังจำพูกาเฉลียนเปียนตึกใดจีบันตอบันตอปีสำนักยวนตามสำนักเสียนุธานีเตหิ้นจิตราคังสมบานหนึ่งตรงเฉียคลังขนมกาได้ตรงบันใต้ตำเนตตำนงจีมวยสหรัฐอเมริกจีปิเซจำนวยนายยุทธีปุ่นี้จะเห็นนังวิริยชวนจิตจามเซนติดโดยจิตตรงสริมตะได้เต้าจิตบองจิตโดนมุ้ยระบบสำนักนรมเซนุจิตดำจองอัดขมายเมียนกาเจ็ดสนัดการแต่ครั้งจิตมุ้ยสหรัฐอเมริกดำใบรวมเคลียบวิญญาณกุมารีสำนักเซนุครวนไอ้มันจองประช่างหนึ่งยวนกุมารีตีแต่ตรงก็จองอัดเมียนกาชลอยตอบจมพูกาคีบสังกัดนี้ได้ในจองชนะมาป้อนประมุ่ยหกสับประปีสมัยเซนุบันเงียตโรคจมโฮอับเชียกระประกอบมวยเวียงสหรัฐอเมริกหนึ่งเวียดนามขังจึงตรงบันเมียนปฏิกรรมคลาคลาจมพูปฏิกาบาบาลนกแคดบันบองได้เมียนขมายกระห้องนกปีกรอยได้ตรงย่อยฉลอมทายจีอุปกรณ์ระบบจันหรือมวยจีระบบยวนตรงก็เมียนปฏิกรรมได้จมพูสกรรมอภิบระบบปุ่นเนี่ยนโยบายสอบฉลับขมายกระห้องฮูยุนฮูนึมหนึ่งคิวสัมพอนได้บานสอบสายมโนกรมวิจีมาอุประช่างหนึ่งรัฐปิบาลตามระยะสมาคมมิตรภาพขมายเจนปนใต้ตรงเซนุกบาลเมียนปฏิกรรมพองได้จมูกการลิกล้างจีซาเทระนาในสักไข่เพียบดอกคลังคลาในตีจมโรคระบายวนกลมนี้ในเลือดตึกใดขมายในไงประมวลวิจิกาชนะมาป้อนประมวลโดยหกสับประปีเนื้อกระแสประเจมประเทศบานโรคเฮิร์นจมรมเวียดกงได้เกะบอบบองเจ้าสุดทัดในจมง่ายเชียงประมวลกิโลเมตรปีปรุงประตัวขนมตึกใดขมายไงบุญธนูชนะมาป้อนประมูลโดยหกสับประปีสหรัฐอเมริกาแจ้งสกัดได้ทลายการประชังมวยจมพูกัมพูชีอมปีกาปลุยบารมในกาปราตึกใดขมายโดยยวนขังเจิงหนึ่งเวียดกงในจ้องไข่ธนูสหรัฐอเมริกาจับดามเฟอร์กาโคสนาเพลาตูดมวยดามใบส้มกาความโตรเจออนระจีดสำหรับปุ่งเริงกาตรวจปีนัดอนระจีดแต่เลยอับเชียกระดับพีประบอกกัมพูชีในขนมสมเพียจมวยเนี่ยสารปรมินอเมริกันสเตนลีย์กาโนสมัยเซนุบาเหมือนเจตหาตรงนึงเหมือนเฟอร์เอาไว้จังอ๋อบาสหรัฐอเมริกาวีประหารตะลึงมูลฐานยูนโกมันนี้นักนองดอมบอนได้สัญญาในประเทศตรงอายหนึ่งวีบอกตอบวิ่งดาวจำนองจีฮาวโรกจำนวยปีเจนปีโกเรขังเจิงหรือปีประเทศกุยบากระไดนานุบาสันจีจนรงกลัวจีจนจีดขมายหรือจีจนจีดยูนสอบฉบับนกัมพูชีสารอดายนี้ก็เต้าบ้านเหมือนเจตลางวิ่งมาดองเตี้ยจำปูดำนางรัฐปิบาสหรัฐอเมริกเชสเตอร์บาลเลสในพนมเปญขนมไข่เมกะราชนะมาป้อนประมุ่ยหกสับประบายขนมชนะมาป้อนประมุ่ยหกสับประบายสมัยเซนุ
บันเก้าตุกไมกระห้องจีซาเทียนะถ้าจ้องบาลทวีกัมพูชีเอาจะไว้เวียดมิงระบบเกโจฉนามาปวนประมุ่ยฮอกซ์ประมุ่ยสำนักเซลุบันจับดามติเตียนจีจมฮอจมปูสกามาเพียบระบบยูนขังจึงหนึ่งเวียดกงนกนองตึกใดขมายนองซานสักกษัตริย์มวยนาติกรองพนมเปญการปิดไงตีดับปรำปีแค่อุสเพียฉนามดอไดโนตรงมาเป็นเจ้าท่าเขียวเมียนกาสอกสไนดอยมิดเวียดกงหนึ่งเวียดมิงระบบยืนได้มาประกาศท่ากรุบอับเชี่ยกระดับเพียบไอ้กิริยาเพียบหนึ่งโบราณเพียบตึกใดขนมปรุงประตัวระบบคลุนหายหนึ่งบานตัวสก๊อตปรุงประตัวนี้ก็บานช่วยฝึกเฟิร์นปลุกขมายกระห้องพองได้เราใครอุสเพียสมัยเซนุบานชอบตำแหน่งตนงตูดจิมวยชาโรดอเมริกลางเวงปนแต่เราใครบรรทัดมอกตรงบานดำลางธนะดำนางระนาเซรมดอจีดเวียดนามขังตะบงเอาสมาหนึ่งธนะสถานตูดประทับพิบาลบอตรงแต่งดาสมเพียชินในตะเลตรงเอากองตบยวนดอจังเตียงออปีตึกใดขมายการดาสมเพียนี้บานน้ำมอกดอตรงเราดำนาสลับรัวมุ้ยเราบอร์ติขนมไล่ทาเตาเชียบาโรคเราตีกรองเปกังขนมข่ายเมกราชนะมาป้อนประมุ่ยเจ็ดสับไงประใบหนึ่งดับมุ้ยมีหน้าปาตกรรมเฮงซามุ้ยประชังหนึ่งยวนกลมนี่หนึ่งยวนซิวเวอร์ได้รัวเราสกมายบานตุ้งล้างเราขาดไฟเรียงไงตีดับมุ้ยมีหน้าเมียนปาตกรรมเราทำมุ้ยประชังหนึ่งยวนเวียดกงเราตีกรองพนมเปิงสถานทูตเวียดนามขังเจิงหนึ่งสถานทูตรัฐบาลปะในวัดบันดออาซานเวียดนามขังสบงรวมเตียงการยาไลในตีเพื่อเงียสารปรมีนเวียดนามพองบันเต้าลวดพลันหนึ่งบำเพ็ญบำเพ็ญเนี่ยชายชลอมปรมีนจิจราณมันอาหางถ่าปาตกรรมในเต้าพิจิตรดามลางดาวรัฐบาลสำนักโนรามเซนุบันจะแจ้งปีปาริเตาตีกรองมุสกูหนึ่งตีกรองเปกังในไงดับใบมีนาชนามาป้อนประมุ่ยเจ็ดสับเหมือนแต่ดับใบเรากระจมนุ้ยเอากัมพูชีปนอเตแต่คือดำใบเพียเยี่ยมบรรจบบรรจบจะวายระบฮานอยอ่อยได้แอตเตอร์ป้วนเลโกนเจิงระบเกแทนเตียดผองกลายมาสำนักเซนุบามันเจียธาสำนักระบตรงอ่อยเกียบสังกัดฮานอยนุตะบานตัดเจ้าดอยเมดังนำโซเวียตนอทไงได้สำนักเซนุตะดอติกรองมูสกูรัฐบาลขมายดังนำได้ในยุโรปมันไตรลอนนอลบันสมอ่อยซาเทียนารอดประชีมันเวียดนามหนึ่งรัฐบาลปะในวัดบันดออาซอนเวียดนามขังสบงดอตับเจงปีตึกใดขมายในประเลิมไงดับปรามมีนาไงดับปรามใบมีนาชนะมาป้อนประมุ่ยเจ็ดสับในเปย์ได้สำนักเซียนุกำปองในตีกรองมุสกูนลายลอนนอลบันดักน้ำรัฐประหารโดยอัดบังโฮเชียมวยกัมพูชีบานมกนอเพียประชมมกเนียมวยจีมวยยวนกรมนี้ได้หนึ่งตู้ล้างขนมเปย์ดอกไคลคางมกเอริยาบอดระบอยยวนกรมนี้จัมปูกัมพูชีหนึ่งเชียปิไซจัมปูจอลนาขมายกรมนี้บันชลบันจังในเอริยาบอดเชียประไปนีระบอยยวนจัมปูเนจิตคางคางเล็กระบอยเกนอนแต่กำเนิดระบอยวนกรมนี้บันเตอร์เอาบรมคลาคลารวยต่อหายในชนะมาป้อนประมุ่ยสามสับตามบัญชีระบอกรมนี้อันตรายจีดไอ้บังการจีรัฐสหป้อนมวยกรุบกรงโดยปะกรมนี้อันดูจันไอซีพีบัญชีระบอกรมนี้อันตรายจีดเนื้อเป็นนุ่มเมียนสาระสำคัญน่ะโดยให้ท้าวีบันป้อนเนื้อเพียบสอบฉบับมวยกำรัดในนโยบายมาสิตามระยะกำเนิดวันนักอทนอันตรายจีดสอบตามมหิจิตาดอกฉบับกระไรระบอกจะกระปัดยวนตายปนอกเราเปย์ได้บัตรบัญชีบันเต้าด่าเฉงปิดพบกรมนิจิปเตียงทมมวยดอมถมรีเอการิสายพี่ในภูมิศาสในอัตปัวระบายวนกรมนิอาจปิดปัวนี้ปรับสมะเหม็ดสมาชิกปะกรมนิไอเตียทักรันตจิการิสายในบล็อกสังคมนิยมไต่ปนอกผลตายกราวชนะมาป้อนประมวยหกศพจีมวยในการใบบะสามกีเคลียยังฉับรหัสนกนงปะสังคมนิยมการประกันยกเนื้อนโยบายชีดโดยครูนไอ้บานเผาเจนลางเจียตัวสนะสอบจับทำไมมวยขนมกาวีดำไล่ตัวเมียตำนงนโยบายระเวงประเทศได้ประกันมโนกรมวิจิมะนิลินหนึ่งจรณาปะเดวัตนี่การจ้องเตะยกประเทศยูโกสลาวีโดยการวิเพียซาคเนียอัมพีเมียเกียบเซนเซนชูตโรกสังคมนิยมบานจับดามส้อยโรลุยการตั้งตั้งเรื่องรูประบบเจนชิมวยหนึ่งโซเวียตกล่าวชนะมาป้อนประมวยหกศพเชียกมรูตีปีปอดาปุกเกนองการในพิเศษนวันดูจันประกาศนิบันเอาเชี่ยกมรู้ดอกไม้กมณีเจริญตะพอตรึได้ระบกกมณีอันตรายจีดได้ยวนกมณีบานจึงจันตกนองจัดเชี่ยยูมกหายนุก่อนเล็กบานเต้าเกยโยกมกอันวัดตามมโนกมวิจีดอดได้ขนองปิพบกมณีเตียดหายมหิจิตาระบยวนกมณีจัมปูกัมพูชีหนึ่งปะกมณีกัมพูชีหนึ่งเหมือนไอตะตัวบานโดยสายประวัติหลายโดยชนะมาป้อนประมุ่ยร้อยเจ็ดสับแปมโดยเมียนกาวิวัฒนขนองโลกกมณีตัวสนะสหป้อนในดูเจนไอหนึ่งจำนวนโดยการประกาศต่อเต็มเตาระบายวนกรมนี้จิมวยหนึ่งกำหนดตำแหน่งตำแหน่งปิดแต่ระเวียงยวนหนึ่งเนี่ยจัดคางขมายหนึ่งเหลียว
ปนตายกาพลาดโดขนมเพียซาในใหญ่ขนมตัวสนะนโยบายหนึ่งอากาศกิยาอัดเละเลี่ยมแจ่แต่มีนเจียบันตอบันตอบถอยเกย์บันนักเคยท่าเวียดมีนเอาไว้ปลายปลัวเจียดอมกมพูนลายนกน้องอัดซ้อมมาเพียบอำนาจอำนาจมันสมาเพียบขณีในประเทศในดัมบอนเอนดูเจนอัดซ้อมมาเพียบมวยดาลโกมินีออนระจีดบันเฟอร์ไอสโลปชวับตังแต่ปิดดามตีเมาในโยบายระบบไม่ดักรองขมายสมดายโยรอมเซนุจมปูยวนและใบขณีเจียบันตออัดซอนนี้ประพฤติเต้าดอกได้ดอกได้ตามดอกดีประวัติมีดังนองขมายเปียได้ตะการตั้งแต่ปีเฟลมุนได้ประเทศตะบานเพลคราวมานานิกรมระบบประเทศบารังมอกมาเลยตรงมันจองคล้ายจีเนะประชังจีมวยเนะคลังนตื้อขังการคือยวนขังเจิงหนึ่งยวนขังตะบงหลายโปร่งเปจีมวยขี้เนื้อหนุได้ตรงมันไฟโรคกาทีนี้กาปีบอระเทยวนลำบงตรงอันอวัตนโยบายอับเชียกระตระเวียงโลกขังการหนึ่งโลกขังไหลมันตอบมอกในชนะมาป้อนประมวลหกสับใบเปย์ได้ตรงดังท่าอมนายระบอตรงตระบางประชังดาวรัฐพิบายยุนขังสบูงได้กอมโตรดอยสหรัฐอเมริกตรงบันเงี้ยจะจับได้เช่นหนึ่งยุนขังจึงขนมชนะมาป้อนประมุ่ยหกสับประปีนาเปย์ได้มีนสัมเพียดมโนกรมวิจีหนึ่งกลมนัดเชียดนิยมดอยชันชัยระบอเช่นขนมสมัยปะในบทวาปทอตรงบานตลอดคราวเงี้ยมองอับเชียกระตะเพียบเวงตรงบานมันเชียดได้คลุ้นไอท่านี่คือเชียวิธีดอสไลประกอบนิยมมวยระบอนิยมบายเจียจงกล่าวสัมเพียในนโยบายขนมสก๊อตเจียปิเซการมันสบายเจ็ดในวิริยชนนโยบายระบบตรงมันจำรอยสัมได้ในรัมเซนุเงี่ยตโรคโลกขังหลักเวงในจนลอชนะมาป้อนประมุ่ยหกสับประมุ่ยดอมมาป้อนประมุ่ยเจ็ดสับหายแต่บ้านเนิ่มตลอดกาดออมนายปิดตรงขนมตีบําพอดหนุกัวกอดสังเกตท่านในสก๊อตไม้มีศิลปะในการดักเนิ่มประเทศใบโบราณมวยได้เก็บพระสำรับกาปีเจียตัวหนึ่งประเทศคลังในจิตขังบาดปลากรบใบหนึ่งนโยบายบาดแบนนำใบอเมียนตลอดเหตุการณ์ขนมสัมปันผิดนโยบายกลางประเทศรบสมัยเซนุเพียคลาบันดาตามนโยบายใบโบราณในไอเพียประกอบนิยมรบสมัยนรอมเซนุมีเพียตัวสละปีโกลการนโยบายกาบอร์เตรบปุกขมายกระหอมได้ดันดามบ้านอำนาจในชนะมาปอนปัมบูโรจัดสเปรมผลตายสัญญาเชื่อเลื่อนเชื่อมันต่อบรรทบในการดักนำนโยบายกาบอร์เตแบบมันโบราณมวยบรรเทาเกลือเคยในขนมกาประพฤติระบบปุกขมายกระหอมจมพูสมป้อนอเมริกระบบเกย์เนียเปย์เฟอร์กอบกรรมชนะมาป้อนปมบริจัดสับดอมมาป้อนปมบริจัดสับแพรมคือตั้งปีมลเปย์ได้เกดันดามบานอำนาจหมอกมาแหละจ่าอัตบัตชนะดังตูเต๋อได้ลงในนิ่งเติบแต่บานสดับเนียเปย์นี้ส่งสเลตเตอร์มิสันเนียไงสายนิ่งชมหนังเลือกยกเนื้อผีบรรทอหมอกจับสายจีบรรทอตีดดิฉันส่งมาลงในนิ่งกันยะรงจำสดับกุมใบคานชุกไม่ป้องสมจูนกัดสมเพียจะสำหรับจงมาชอบในการปฏิบัติไซด์ระบอบวิชุกไม่ป้องนิดไงนี้ลงในนี้หนึ่งบาสหลับเนื้อกัดสมโนดักดาวส์ไดอัมปีประกาศนโยบายประจำสัปดาห์จะสำหรับกัดสมโนนี้ส่วนดังดาวเดลกสวรรณทีตะการลกอัศรมดิฉันเองส่งอารมณ์ในนี้กันยะตามดานสับโดยตาเตอร์ขยมบาลสวรรค์ที่สมจุมเรียบสัวประยมเนศดับสุขมาป้อแตงขนงนังไกรประเทศงอจิติเมตรัยบาลสำหรับกิจสมเพียในทั้งไงนี้วิสุขมาป้อสมเลือกยกในประเทศบัตเตตงตนังพฤติกาในโยบายประจำสัปดาห์บาลเบียคมันได้จบหมกเบาสลายประเทศบัตบ่อยยืงคือโลกอัศรมจิตบุษสมจุมเรียบสัวโลกอัศรมบาลก็สมจุมริบสัวบานสมจำการนะจำสมกราบถวายบังคมกุญแจกรุบกระอองจิตีกรุบสการะนุสมกรุบบองโอนจุนจิตจิตขมาแต่งขนมสกนึงกระสกได้แต่งแต่ตามสามตามด่านสลับกาบสายระบบจุขมาปอกเนื้อที่กรงลองไปฉาดรอดำเร็จเลยบานลูกอัศรมถัดตาเนื้อขนมสับดานนี่ลูกบานกัดสมกอลเคยเหนือพฤติการนโยบายนาคละได้ลูกหนึ่งเลือกยกหมอกบอกสายในขนมกิจสัมพันในในชุดไม้ปอนี่บ้างไงนี่ยังเลือกยกประเทศอับบอสเดี๋ยวตัวหนึ่งพฤติการนโยบายในขนมประเทศกัมพูชายืงจังบองโอนขมายืงมวยจำนวนแต่ขนมสก๊อตหนึ่งกลายสก๊อตจีบิเซ่จมพวกบองโอนแต่แต่ตามด้านพฤติการนโยบายในขนมประเทศกัมพูชายืงแต่ตายแต่เกิดกู้ปิจูวิสนาในประเทศชีรบอยยืงก็ตายแต่ตามด่านลำนาวิวัฒน์ท่านเพียบนโยบายรบบอยเนี่ยนโยบายก็ด้วยเจียประกาศชีดหนึ่งอันตรายชีดตัวเต๋อในขนมปิภพโลกก็ด้วยเจียในขนมประเทศมาอย่างนี้ได้ประกาศได้ยืงกอดสมกอลในกรอยกาบอชนาทคุมสังกัด
ระยะเปลเจียงดอกไงนี่คือรัฐพอลในการบอชนาวกรมรักษาคุมสังกัดมันตอนบานบัญชอบตามนิติวิธีตรมตรหรือบอกคณะกรรมการจีดีบจอมการบอชนาวนึ่งมันตอนบานประกาศในรัฐพอลแต่เลือกคณะปะนโยบายได้โจรวมการบอชนาวกรมรักษาคุมสังกัดการใบแจงอาสนะกรมประชาคุมจากอาณุเบียมันตอนบานเป็นจบปนแต่รัฐพอลกลายพลกามวยจุ่มนุ้นเพื่อเอาบองโอนไปเกี่ยวรถก็โดยเกี่ยวกับนักปั่นโยบายได้โจรวมบอชนาทบานดังบานลือคลักคลักด้วยมหาได้สตือแต่ยื่นอาในเยบานท้าเกี่ยวรัฐพอลเบียมียนกาปลายพลูตั้งตัวบัมพอดในเปเดลคณะกรรมการเชียร์ติดจอมการบัชนาทประกาศรัฐพอลเจ็บเหล่ากาในทั้งไงขังมุกตามปรมีนแต่ประกาศโดยโกโจบอคือในทั้งไงตีมาเผยพรามใครมีตนนะชั่งปีปอนดับน้ำปีนี้ยื่นคืนปฤติกากรอยกาบัชนาทบันเต็กยื่นคืนในขนมสระยื่นยื่นคืนมีนซอโจนอมุยสิกได้จูนหนุ่มนังรบสตีได้การขณะรันไตรบ้านบรรจบตัวนิตีเพียรเกย์รบอัตไตตะขณะดึกนอมขณะปะคุณสิไปหนึ่งที่อัตไตตะมีบัญชีการโยธีทางเพียกีคุณสิไปคือลูกยักษ์บุญชัยได้ลูกยักษ์บุญชัยหนึ่งเพียกีขณะปะคุณสิไปมีนจุ่มลู่มีนวิเวียดใบบักนี้ระหดบัดบองเกี่ยวท่ากาตัวตัวคอนโทรลปีบองโอนปิจิปรอดภายในนโยบายในกัมพูชีสตือตายแตงสร่องแตงสำนักกรมเปรียแตงลูกหยักบุญชัยหายหนึ่งมันไตรจรขั้วมวยจุ่มนวลระบกคณะปะคนสเปกยืนคืนท่ามวยจุ่มนวลบันเตโจรวมจุ่มมวยคณะปะปิจิชนกัมพูชีมวยจำนวนก็เติมบังการคณะปัญญาบายเซมเซนตีสหายมวยจำนวนก็บัดบ้องปิชาปัญญาบายในขนมปฏิกรรมเชียร์บ่ยื่นมือคืนปีกาจับดามในขนมกาบัชนาทอันนัดที่มวยได้คณะปะหุ่นสเปกนั่งตัวบานกอมโตกากอมโตปีปิเชียบรอดจรานเชียงคณะปะปิจิจุนกัมปิเชียปนท้ายโดยสากาดังน้อมระบบคณะปะนุตีขนมคณะปะนุหรือก็มันไตรอย่างอ้อนุมันบานอันวอดตามกูกาตรำเตื้อระบบคล้วนเพื่อเอาขณะปะนั่งรุ่นเลี้ยเปิลนี้จึงคืนลูกยักษ์บนใช้กับบานหักใบโดยจีกิฮาธาความโตรนหรือขนมรถทาปิบาลจำรอมุ้ยแต่มีตัวนิตีจีอุปนิยุรันไตรหนึ่งจิตตีปรึกษารถทาปิบาลแต่กรอยกาบอชนาทยึงลิกลือปอดเมียนคละท้าลูกยักษ์บนใช้มีตำแหน่งตำแหน่งจิมวยขณะปะเซิงคือขณะปะไปช้างขณะปะสังกูชิตตามปอดมีนได้บองโอนตัวบ้านหรือก็ตามกาบดสัมเพียรือรบลูกยักษ์บนใช้จิมวยซาปอดมีนเซิงเซิงคือเตะตรงหนึ่งก้าสำราชเอาเนี่ยกองตัวขณะปะนั่งแต่บอชนาทในคุมนามวยในขนมแค่นามวยนู่นโดยซามีนกาจะลำเลยตุ่มซับเลยเลยชิมวยมันนู่นมันเนี้ยเดมีนชิมวยเอียงยังมันดังจีเนี่ยนาเนี่ยในจังนั่งตามกาบ่มพลื้อเราบ่ลูกยักษ์บนชายจังยังคืนพฤติการหนึ่งมวยได้บรรทออกมาตีดยังคืนมีนพฤติการคลาดได้เตะโตหนึ่งเนี่ยในโยบายคือเตะโตหนึ่งการลุกเจ้ากาบ่มรามเราบ่เรียรถทาปิบาลเราบ่ติดใดกาขณะรถไตรได้บ่มรามมันเอาอัตไตตะประเทียนขณะปะสังครุจีดลูกสามยังซีแต่ชอบเมียนบ่อนดังเรื่องราวจีชราอันในตลาการในกัมพูชายืนนั้นมันเอากรมพลทิศจอแต่งหลายหรือกับกรมพลอากาศจอมวยนะแต่ดักลูกซำยังซีโจมาขนงปฏิกรรมจีเวงยังยืนคืนการลุกจอบ่มรามแต่งอันหนึ่งให้หนึ่งปัญหาระบบเนี่ยในโยบายคลาสเทียตคือเตะตรงจีมวยลูกคำวิสนาประเทศกันดับปะสัมปองดังใบประเทศเทวไตได้อัตจรักนโยบายระบกอดในประมาณชั่นนำชมคราวนี้ยังคืนท่าหักใบโดยเจี๋ยตุงเวอร์มวยจำนวนเพื่อไอ้ปะปอลดอลกัดยุระบบปฏิจิตร
โดยจิการเจประมาทจนดุมเชียงขมายในประมาณทั้งไงกันลองตัวนี้ได้ขยมบาลทรายในตามบันไดสังคุมในขณะในเฟซบุ๊กระบบขยมสรุปอัดหนึ่งเกฮะตุ่มปอเพจมวยจำนวนคือพนมร้าหนึ่งเพจอัดสรุปก็โดยจีซาปอร์เมียนคลับบองปอนขมายคลับบานตัวยกคลิประบบขยมวิดีโอระบบขยมแต่กับซับซายคลาดได้แต่ตัวหนึ่งบุกลุกคำบิสนานี่ชี้ไปแท้คือเรื่องไฮมวยจำนวนหนึ่งมโนกรมนโยบายแต่ยืงมือคืนท่าเชี่ยรูปเพียบบ่มพลานเชี่ยตัวบ่อยืงอาจอ่อยเมนเชี่ยบ่ายบะจึงยังเคยเมียนบันดังมวยระบบไปเชี่ยประวัติยืงยังมันตามบ้านตามด่านบ้านดังฉบับลวดท่าตาบันดังนุ่มมอปีขังน้าปันตายตามเคยปอดเมียนกีท่าเชี่ยไปเชี่ยประวัติได้กอมโตรกันนะปะสังครูเจียดด้วยก็ยังน่ามาดังนี้หายปฏิกาเตะตรงหนึ่งอันตรายเจียดยังคืนสหรัฐอเมริกคือมีนกลุ่มรุ่งหนึ่งการพัฒนาจุ่มนุยก็หาได้จุ่มนุยภายในอภิวัตโมปฏิกรรมเจียดยังนั้นยังดังให้จะจุ่มนุยมวยจุ่มนุ่นระบอสหรัฐอเมริกได้ช่วยในขนมปฏิกรรมเจียดตั้งปีกรอยเกจพรมเปลี่ยนตีกรองปารีคือเมนจุ่มนวยท่อมบอมพอดสำหรับประเทศกัมพูชายืนนั้นคือกาฟดอลประปอนจีเอสพีคือการนอมโจลในตุ่มหนึ่งมวยจุ่มนวลเตอร์สหรัฐอเมริกได้อัดเมนบองปุ่นได้เจียกโกตามวยสำหรับสหรัฐอเมริกดอลเตอร์ประเทศไกรกรอประเทศได้กำปองอภิวัตประเทศได้อภิวัตก็จะประดับอภิวัตเชี่ยปิแซคือวิสัยเวจิเดพรกัดเดอุตสาหกรรมกัดเดนี่หนึ่งใบจึงอย่างไรนั่งในขนมปฏิกรรมเชี่ยนั่งได้จิพนายมุ้ยได้รถท่าปีบาลสหรัฐอเมริกนั่งบ้านปลอดจมหนุยให้เตะโตหนึ่งปัญหานี่จมโนเชี่ยมุ้ยพนายทมคือบ้านเมื่อปีคาเงียบวิสัยกัดเดหนึ่งใบจึงแต่ออกนั่งได้จิพนายมุ้ยในจมโนระบบท่าปีกาเชี่ยจังยังเคยการพัฒนาจุ่มนุ้ยภายในอภิวัตชีวิตเซตเลอร์วิสัยโยธีโดยจิการดอมินกาพดอกาวักฮัตภายในจุ่มเนียงโยธีมุกรถถับบาลขมายนั่งคือสหรัฐอเมริกแต่เองจะเลือกล้างปีปัญหาสิทธิมนุษย์ในเหนือกัมพูชีมีการบัดเบียดตึกเกียบสังกัดภายในจะได้เพียบวิเคราะห์ปีจุ่มนุ้ยรบปฏิประเทศจันได้ชี้จุ่มนุยมุ้ยมีนและหันสรอบหนึ่งกาจองบ้านรบบเรียกรถทับิบาลขมายได้กึศท่าชี้จุ่มนุยนู้มันจบในและหันจีชราได้มีนบรรทุกกาหลุมบ้าตัดรถทับิบาลจังยังเคยประเภทจุ่มนุยรบบจันในนองสกมายนั้นขมายยืนนั้นจะแปะลุยจันคือชราไหนโจปรามผมมวยปอนเลี้ยงกับดังยังเคยตุ่นเลยจากอ้อนนั้นตรองจำนวนนั้นให้ได้ขยมตายใจในเย้ท่าไปเชียร์บรอดขมายเกิดคืนท่าเปียท่าถาวิกาเชียร์หนึ่งกำใจระบบรอดท่าบิบาลบองโอนตรดังท่านุชเชียร์กำใจระบบบองโอนปนท้ายกรอนแต่รูปเพียบบองโอนมือเหมือนคืนท่าลุยนุบองโอนจุ่มเปียโดยพิทวัลเตกาณาเมียนจุ่มเปียบบ่มนอลบอร์เตชราอันทอมดาขนงบ่มนอลคลาเมียนอัตรากาประเทียบอัตรากาประปูอัดเมียนอัตรากาประปนท้ายตัวแต่เมียนสำนองตัววิ่งตัวแต่เมียนสำนองตัววิ่งรอลกำใจได้เมียนสำนองปนท้ายรอลกาจุ่มนุ้ยอภิวัตบรรดาประเทศมวยจุ่มนุ้ยได้โดยที่ประเทศญี่ปุ่นก็เมียนที่จุ่มนุ้ยอัดสำนองได้พรุ่งได้สายได้สายประวัติศาสตร์ประเทศญี่ปุ่นหนึ่งประเทศกัมพูชาหนึ่งเวียดไต้แต่ชอบในจุ่มนองอนุสาวรีย์สมัยตุลตราระบบญี่ปุ่นนะหนึ่งกาสังเครียมระบบประเทศญี่ปุ่นได้การล้างนู่จังยังคืนปฏิกาแต่งอ้อนนั่งได้เจียปฏิกาการล้างเตะต้นสถานอภิบนโยบายในขนมปฏิกรรมเชี่ยขยมสมสังขัยแต่ปปันนะนะให้ดอลอการนี่ดอลลูกสวรรค์ที่อาสะสู่บรรทันเตียนบ่าลูกอัศรมธาตาจันให้เราไว้บ้านจะจันนั่งดึกเงี่ยเอาจุ่มนุยมาเอาประกำใจมาดอลปฏิกรรมเชี่ยให้อะไรนี่จะเปียโจดอลชาวปอนเรียนดอลลาร์ติดตีนหนึ่งถัดตาจันสังคมทานหนึ่งบ้านเอาไว้ตลับตัววิ่งได้ยื่นมือคืนท่าจันก็เกี่ยวเรื่องประวัติศาสตร์วิมีนตุ่มเนี่ยตุ่มน้องตั้งปีอัตไตตะป
พระมหากษัตริย์บอกยืงแต่สาวตีมงกุฎเตอร์คืออัตยจะพระมหากษัตริย์โนโรดอมเปรเซนุจำนองตุ่มเนตตุ่มนองมุดตะเพียบระเวียงขมาให้หนึ่งจันนังเวียยูลุงยูอ่องไว้หายสมนุสูธาตาหายโดยมาได้บานชี้กำใจระบอกจันนังหาใบโดยจิตมิ้นและขันซอปะระบอกนี้วิเตะตรงนึงประปอนกรุบกรองรถเลือดปิดผบลูกจันชี้ประปอนกรุบกรองรถแบบขณะปะกรุบกรองแบบกลุ่มนี้แบบกลุ่มนี้เมียนในท่าดำเนินการนโยบายระบบชนเหมือนบ้านโจร่วมสำราญจูบิสนาในประเทศชนนั้นได้ไปเชียร์ปรตชนจำได้ไอ้จุ่มนุ้ยมวยจุ่มนุ้นที่โดยเฉพาะจุ่มนุ้ยระบบบรรดาประเทศได้เกี่ยวกับประกันประปวนควบครองรถตามใบประเชียร์ทบไตเสรีคือจุ่มนุ้ยแตงลายนุ๊กคือกีตาร์แต่มีเล็กขั้นเล็กขั้นได้จับบองบ่มพอดในประเทศแตงออฟนุ๊กดาวด์คือเล็กขั้นคือการกรุบสิทธิมนุษย์หนึ่งสิทธิ์นโยบายประชีพประวัติในขนมสังคมนุ่งมูลค่าไอ้บานเก็บดอลการกรุบสิทธิ์มนุษย์ชีพิเศษสิทธิ์ขนมการสัมได้มาเตะเรื่องนโยบายปลุกประปอนกรุบกรองรถใบประชีพทับไตการตัวตัวเขาเตะเลยจูบิสนาในประเทศจีนระบบคล้วนคือประชีพประวัติเตรียมจ่ายในประเทศนุ่งตรองนังไฮบานยืนคืนท่ากำใจมวยจมล้วนระบบจันหักใบโดยจีนเมียนกลางอีสุลดอยไอ้ดอยซ่านโยบายระบบจันนั้นเวียนตุ่มเนตตุ่มนองเชี่ยวประวัติศาสตร์ตีปีเวสรอบที่มวยดำนาการถทาปิบาลคณะปะได้กรุบกรองรถในขนมสับขมายืนนั่งเชี่ยวประวัติแล้วคณะปะเจงปีคณะปะกลุ่มนี้ได้แต่เมียนนู้เกี่ยหายท่าสัญญาณหรือก็ตุ่มรอบระเบียบกรุบกรองใบกลุ่มนี้ใบปะหนึ่งดักนอมรถคือปะปะคือรถนั่งแต่ประวัติศาสตร์ยังดังให้คณะปะปิจิจุนการปิจิได้การล้างต่างปิชนาเมื่อปอนผมบุญโดยหาสมุยนังตาเป็นเมียนประวัติในขนมปะกลุ่มนี้ดูจันระเบียบไม่มาโจลในขมายังอย่างไม่ตามประวัติศาสตร์คือบองโอนยึดบันศึกษาจารานัยหายยังก็ดังท้าบุกุลมวยจุ่มนวลในขนมคณะปะได้ดักน้อมประเทศการอำนาจนั้นคือเป็นเมียนตุ่มเนตตุ่มน้องจุ่มมวยบรรดาประเทศจีนคางคือประเทศเวียดนามได้เอาเมียนประกาศไงประปีแมกราไม่ปอนผมบุญโดยจัดสรรผมบุญนั้นได้ท้าจิตไงหลุมดออายุชีวิตระบบปิจิปรอดทำไมเอารู้พอดปีกากับสำลับในขนมระบบการปิจิปิจิทับไตปีจัดสรรพรามมาจัดสรรผมบุญนี่ได้ที่ปัญหามวยจะโตในบทสักหากใบโดยจิตเหมือนตอนเมียนเพียบฉบับล้อเรื่องกาบังการเอาเมียนระบบเวียนปิจิมวยคือระบบการปิจิปิจิทับไตตัวใบเมียนดำนากาไฟโรคยุติทว่าโดยตุลาการโกนคัดจมรถจีดเมียนในทางเมียนเพื่อที่อันตรายจีดโจรวมก็มันตอนบานบ่องห้างในลาตะพอลมุ้ยเอาฉบับล้อปลัวไอ้ปลัวฉบับดำใบดำนาการตุลาการขมากระห้องนึงหักใบโดยจีบานรีบจอมรู้จีสัดโดยจีเหมือนเอาทุกกาคัดกระดิ่งสาวเฉลียวโรคสะใสเปียปอนจีมุ้ยบรรดาประเทศมุ้ยจำนวนแต่เตะโตนึงในโยบายในการปิจิยังนั่งน้องตู้สปอร์ตจัดซับมาจัดสมบูรณ์นั้นเรื่องระบบการเชียร์ไปเชียร์ทับไตนั้นตากีตาร์เกิดเป็นน่ะเราหดดอกเกย์กับน็อตไงอ่ะคือจับปีไงคราวปีไงปั่มมวยแม่คราคือเกิดเอาเลือกยอดตันเย่ไปประกาศจ้านั่งไงเอาประกาศจ้านั่งไงยังยืนคืนตัดติดต่างอ้อนนั่งชี้หลับใบเกย์กอลระบบเนี่ยนโยบายดามใบเกย์กับเอาไอเวรีเรียดาลในเรื่องอัตราการมวยจำนวนเวียปะปอลตัวบรรดาประเทศได้กลับแปะปอนโดยจีประเทศยวนประเทศจันยังดังให้เพื่อกี้การไปจีไปจีทับไตคือเมียนกาช่วยกอมโตรดอยระบบกลุ่มนี้จันยังเคยท่าทางการไปจีไปจีทับไตนั่งให้มวยพนายเตี้ยเมียนกาตัวกอมโตรดอยระบบกลุ่มนี้ตามระยะพวกโซเวียตทางมาเลนินได้ยืงประเทศเวียดนามในกราวกาครุกครองระบอบกลุ่มนิมุยตามที่ยะสเวียดนั่งช่างปัญหาแต่งออกนั่งให้เติบยืงคืนทาจุ่มนุยมุยจุ่มนวลระบอบเจนนั่งเดียหักใบโดยจีงีสรูลงีสรูลเจี๊ยบไปใส่เตี้ยคือเจนนั่งคือประดาวสำคัญแต่เลือกกิจการภายในกิจกรรมช่างบางเข้มทรมในเย่สกามเพียบระบอบประเทศคละเกมันได้บานเกิดปีตุงเบอร์ระบอบเกเชี่ยตุงเวอสกามเพียบมวยแต่เมียนกุนท้อเกิดดอลปีสถิมนุเตกิเกิดตายปีลัดพอได้เกจังบ้านเมียนในท่าโกลดาวระบอกเกอุตีฮอท่าในขนมประเทศกัมพูชียืนวินิยุกระบอกชนได้มาทมคางคลางไอกระโดยเจียวิสัยกัดเดยังยังคืนท่าจัดสปายสเปียร้อยเซตแต่เนี่ยวินิยุกตุนนั่งคือมาปีประเทศชนมวยเตี้ยกาสายเครียวไรรุกไรยังคืนการพัดดอลอาญาบ้านระบบเรียกรถทับิบาลนั่งเพียชรานตื้อเอาจันตื้อเอาจันปนท้าย
ยื่นเหมือนตอนคืนรัดตะพ่อในการสลายเชื้อหนองเนาะเมียนในท้าตาเวียบานพอลไปยาวเอ็ดดอลไปเชียร์ปวดรถขมายปีกาสลายเชื้อรุกรกรายนุบานกำรัดปปนาเตจี้ไปแซยื่นคืนท้าเมียนแต่กาบัดบ้องหนึ่งหันเฮาทนเทียนทอมจีรายระบายยื่นในขนมใดนั่งมวยจมล้วนแต่เวงตายปปนาหายรัดตะพ่อเจ้าสลายได้กาวินยุกระบายจันนั่งเบียเหมือนบานชลายตอบตือหนึ่งกูลกาแต่ก่อสร้างหนึ่งอภิวัตดำไปอ่อยเศรษฐกิจจืดเลือนในขนมปฏิกรรมเชียร์วิออดวิออดน่ะบ่าบ่าออกรุ่นอัตรมเตะในขนมสัปดาห์นี้ได้ยังเคยทำหลุดประดับดำได้เจียบทินองกาฮิวแมนไรท์วอยซ์ประจำมาซีนึงบานเลือกลางทางกาบอชนาทคุมสังกัดได้กลองเตยทำไมนี่คือเมียนกากรีกับไฮดอสุดบัญชีมาเตไอ้เวมันเมียนเพียรเสรีหนึ่งยุติทอเตไอ้คดีนี้ได้ก็เมียนกาฉลอยตอบเราประมุขรัฐบาลกัมพูชีคือลูกคนสายนั่งทาลูกกระดานนั่นเหมือนได้เมื่อคืนอย่าไว้ได้เชียร์สกรรมพิบล้อล้อรัฐบาลได้จำแต่ก็คือจำแต่รุกกุลยังทัดตาปฏิกรรมให้หนึ่งรัฐบาลลูกคนสายให้หนึ่งการเลือกตั้งรัฐบาลลูกเรียดนำถัดตาลูกอัศรมยุคขึ้นแบบนั้นเลยจิตูเตยยื่นสังเกตคืนท่าการเจ้าประกันระบบองค์การเชียดหนึ่งอันตรายเชียดเชียบิเซ่เตะตรงหนึ่งการรุมลบสิทธิมนุษย์เตะตรงเหมือนบานอันอวบการปราศรีเสรีเพียบระบบปิจิปรวัตขมายื่นแต่องค์การแต่งอ้อนุบานเจ้าประกันทารถทับิบาลขมายื่นบ้านกีบสังกัดบัตรเบียดสุดใจเพียบระบบปิจิปรวัตยื่นคืนตายแต่มีนแต่กาเจ้าหายนึงประกายนี้ตื่นวิ่งตื่นเมาจังปัญหาแต่งอ้อนั้นขยมกึศทาเบียมันเจียเรื่องจำลายเตะเบียมันเจียเรื่องจำลายท้าเพื่อกีได้เจ้านั้นกิมีนหายพอลไอคลักนองกาเจ้าเพื่อกีได้เกประกายกิมีนหายพอลไอคลักกีกนองกะปะได้แสบโดยจีองกาสิทธิมนุษย์ยูมันไรฟอร์ดได้จีองกามุ้ยนึกนองดับบอลอ่ะจียืงตามดามสังเกตกาลือกากรุบสิทธิมนุษย์รบบอบรรดาประเทศแต่งหลายนึกนองอาซีปันแต่โดยซาตุ่มเนะตุ่มน้องนี่ยูองกายูมันไรฟอร์ดคือลูกเฟรดอดัมได้กดทลอบบำเพ็ญเปสกกรรมการเงียคลังนึกนองศพไม้หรือก่อกวัดอาจสาวเชี่ยวหรือก็สแฟนยุลปีปัญหาเนื้อสกมายก็โดยเชี่ยบกเล็กอัตชรัตรบบนี้ยโยบายขมายหนึ่งปัญหาเซ็งเตี้ยได้การเดินสกมายบานเชิญดอกเป็นจังการปฏิกรรมอย่างไรนู้ยืนคืนตายตายหักใบดูลูกเปรตอดัมบานเจ้าประกันตื่นเลยรถท่าปีบาขมายนั่งกี่หาดอยท่าเพียบขมายเงื่อนเงินเมียนในท่าเมียนคืนจำนวนหล่อระบบรถท่าปีบาลระบบรถท่าปีบาลอันนี้ประโยงตามกาฉลายตอบระบบประมุกรถท่าปีบาลคือลูกนิยมรันไตหุ่นแซนคือมือคืนแบบนั้นอะไรยื่นมันบ้านยกปัญหาได้ก็ลองตัวยกมันเยี่ยยื่นความรุมลึกน้องกาเลือกล้างระบบเปรตดำแต่ตัวนึงสถานเพียบในการบัญชาคุมสังกัดชั่นปีปอนดับปรับปีเติมกันลองตัวนี้ดำเนินการเงียบบัญชาคุมสังกัดอันนั้นนี้ขยมทรวงเยหายตั้งปีบอชนาทจีดบูนปรามอันนั้นหนึ่งบอชนาทกรมสาคมใบอันนั้นเมียนในท้ายยื่นเมียนกาบอชนาทประมุ่ยประปีดองสรบเตยแต่งบอชนาทจีดนักกรมสาคมสังกัดหนึ่งบอชนาทเชื้อเรือเนี่ยดำนางเรียกขยมท่ากันนักกรรมการจีดเรียบจอมกาบอชนาทคุมสังกัดอันนั้นที่บูนเนี่ยวิมีนและกันนักประสาเจียงกากันนักกรรมการจีดได้เรียบจอมกาบอชนาทบุญมุนเมียนในทัดดำนาคาบ้าตุลีใบดำลาเพียบยึดท่อเวียนเมียนชาญปนใต้นึกเป็นนั่งยืนสุทตาการเลือกลางระบบเปรตดำนั่งตากดกึศปีเป็นหน้าบ่ยยืนในเย่ปีเปรตกาแต่ตรงหนึ่งกาบอชนาทเมียนในท่ายึดไอกึศตั้งปีมุนกาบอชนาทมุนกาบอชนาทโดยยืนคืนจีการรูปเพียบกลมเรียมกลมแหงกาบ่มเพชรบ่มเพยขนมกาจับจองแต่เลือสมาชิกระบบคณะปะกลายรถทับบาลคณะปะประช่างหรือก็การเจ้าประกันแต่เลือมนตรีองค์การกลายรถทับบาลมนตรีสังกุมสิเวลเมียนการจับเจ้าหนุ่ม
บรรทบมือเตี้ยเกี่ยนึงทั้งไอ้บอสนาทเมียนการเลือกเล่าเงินบอสประมุกรถถ่ายปีบาลเตะโต้งนึงดำนาการบอสนาทคุมสังกัดท้าเบอร์มันบอสนาทเอาไอ้กันหน้าปะการอำนาจคือกันหน้าปะปัจจุบันการปัจจุบันไอ้หนึ่งเมียนสังครีมการเล่าโดยซาไอ้โดยซาเพื่อที่ข้างกันหน้าปะปัจจุบันเกี่ยมเมียนสำอางท้านโยบายรอระบอสกันหน้าปะประชังระบอสกันหน้าปะสังครูจีนนึงหักใบโดยจีเมียนการเรืออ่างจอมปุ๊บเนี่ยแต่มีนตัวสัมบัติมีนทนเทียนนะโดยสายโดยสากลนโยบายใดทรีมวยจมนุนกึ่งคังรถทาปิบาลนั่งเนี่ยมันอาจดัสไรมันอาจดัสไรบ้านได้วิเวียนเลยใดปัญหาใดทรีนั่งจิตชราในขนมปฏิกรรมจีเยนนั่งตรองจมนั่งนั่งห้อยการเลือกล้างระบอลูเปรตดามนั่งวิมีนจมนั่งแบบนั่งเดิมจิกากรสมกอลปนท้ายโดยขยมบาลในเยี่ยขังดามขยมทรมในเยี่ยท้าก้าบอชนาอันนั้นนี่กรมประชาคมสังกัดเวียนเมียนและคณะประสาเจียงกาบชนาทมุนมุนหายยังเคยประกาศตูเต๋อกาสังเกตเนี่ยรบเนี่ยสังเกตกาชีดหนึ่งอันตรายชีดร่วมแต่งตัวอ่องในคณะปะนโยบายได้จะรวมกาบชนาทก็ตัวตัวยกบ้านในดำเนินการกาบชนาทตัวเวียนเมียนในเมียนปัญหาบันเต็งบันตัวกระดอยยังการเลือกลางคละรบอองกากลายรถทับิบาลที่ไปแทรกทางองกาภายในกาปีสิทธิมนุษย์นู้แต่เลือกลางสมการกอดสมกอดแบบหนึ่งปนแต่ปัญหาแต่งอ้อในกาจมพูเนี่ยเจ้าประกันให้ในจมพูเนี่ยเบาสบายถักคลุ้นบานเจ้าประกันนั้นตรำตรึงสอบตามสถานเพียบเปิดประกอบในขนมปฏิกรรมปิจิเอขยมธาจำไรคือปิจิเอปรอดขมายจีมจ่าปฏินั้นกอดอาดปดอจีสกัยเพียบกอดอาดปดอจียึดท้อจูนจมพูคณะปะนโยบายแต่โจรูปโครงการบอชนาทท่าตาคณะปะนิมวยนิมวยนั่งมีนกูนโยบายโครงการโฆษณาบอชนาทนั่งตาจะต้องหนึ่งการจอดประกันท่าศพขมายนั่งเวียอัดมีนสุดไรพีบรุมลบสิทธิมนุษย์เบื้องเคยท่าอุติฮาระคณะปะประช้างจอดแบบหนึ่งปนตายยังเคยท่าเบื้องคณะปะประช้างมีนกาความโตปีปิจิปุรัชรานมีนในท่าจมหน่อยนั่งมวยมีนในท่าปิจิปุรัชกิตตัวโปร่งเกี่ยวกับตัวโปร่งปนตายจมพัวแดนเนี่ยความโตคณะปะการอำนาจวิ่งแดนเมียนเนี่ยความโตกี่ได้นู้ก็คือยุคคืนทัตเตอัตเมียนเตดำนาการโรซีภายในสถิตมนุษย์ภายในไอ้นั่งกี่อาจโรซีบานมีนสุดเสรีเพียบมีนกาดาหาไอ้กรุบซับตรองนั่งให้บังกูลกาในประปอนกุกรองรถตามใบปิจิทปไตยกาปอชนาทกรอนไตจิกาสำได้มาเตระบบปิจิปุรสจิมจ่าปฏิความโตกันอปะในโยบายนาบุยแต่ปนอวิอัตเมียนดำไลได้คาดเข้าให้หนึ่งเติร์มันอาจในเยกในกาเตเปิลนั่งให้ได้เกี่ยมีนอ่านนัดในกาปอชนาทนั่งอ่านมีนกาพลับโดจุนับขณะปิจิปรสเมื่อคืนขณะปะปิจิจุนมันอายดักนอนมาเตะบ้านในเปรนี่ปนท้ายเปรคราวกินเมื่อคืนยาเตะจำบ้านยัดเถิดเมียนขณะปะปิจิจุนวิ่งแล้วกินทาเตะเมียนปิจิปรสครับเถิดเมียนขณะปะเซิงโจดักนอนมาเตะอันนั้นก็ดำนาคาใบปิจิทปตายเมียนกาบัชนาวิเมียนแหละขณะอันเจียงวิอัดเมียนจีดำไรไอ้ได้คาดมวยท่าขณะปะนี่เถิดแต่เติร์ดแต่อ้อขณะปะนี่เถิดแต่เข้าแต่อ้อให้ปนท้ายกาโกลกาหลุมลูกจิตูเต้ในครองสังกุมปิจิทปตายคือจำบ้านนะคือโกลกาเศรษฐีมนุษย์กุลการสถิตมนุษย์รถท่าปิบาลมุ้ยได้เชี่ยรถท่าปิบาลเชี่ยสมาชิกในขนมองการสหประชาชาติเชี่ยสมาชิกในขนมดับบอลกุลการสถิตมนุษย์จีกุลการจำบองด้วยเชี่ยรถท่าปิบาลขมายืนจังในขนมดับบอลอาจียืนนั่งคือคังประเทศแตงไลได้เชี่ยสมาชิกนั่งแตงดอกนั่งยืนมีคังท่านในสถิตมนุษย์รบกีรบรถทาปิบาลแต่ดังนอมปฏินั้นเกณฑ์ในยีปิกูลกาสถิมนุษย์ยีกูลกาจำบองยึงคืนมุนกาบอชนาวเมียนกาประจุมมุ้ยนะในปฏิกรรมปิจิยึงนั้นคืนคังสมาคุ้มอย่างไรได้เชียสมาชิกอาเซียนนั่นแหละเกณฑ์เลือกปีปัญหาสถิมนุษย์ปัญหาสถิมนุษย์จีปัญหาจำบองเรียกเข้าปีการเลือกล้างตุยปีการเลือกล้างรบประมุกรถทาปิบาลทำไมรบยึงนั้นก็ท่าเรื่องสถิมนุษย์เบิกเมียนจีวัดวิอัตเมียนเตสถิมนุษย์บักเมียนซันเดเพียบวิอัตเมียนเตสถิมนุษย์จำน้อยแต่งอ้อนั่งเนี่ยได้จีจำน้อยมวยแต่ยืงมือคืนยืงสนับมาเพลเตอร์ท่าเตะตรึงซันเดเพียบเมียนในทำไมเมียนในถ้าขอนแต่เอาเมียนมนุษย์รู้ขอนแต่เอาเมียนมนุษย์ด่าฮะขอนเอาเมียนมนุษย์เมียนสิกได้ตรึงกากรุบสอบแบบย่างพิเศษคือสิกได้ตรึงกากลางภายในซัมเบเรียแต่งอ้อนุกเกี่ยหาทำเมียนซันเดเพียบหรือก็อย่างไรเงี่ยมาเปลี่ยนเสรีเพียบวิ่งได้เกิดพัฒนาสำคัญเนอะคือสุดสำแดงมาเตะขนมกาโจรวมสุดสำแดงมาเตะได้สำคัญเช่นเกี่ยวกับเนอะคือสุดสำแดงมาเตะขนมปัญหาในเรื่องนโยบายในขนมสกุลเตะบอกลุ่นเมียนควันแต่เยอะอาจเมียนสุดโรซีโรไอ้นั้นเคยท่าไปเชียร์ปรอดเมียนซ้อมเดี๋ยวปลาปลาเมียนอ่ะเกี่ยว
กปูกปูจิตรันมีนมัดโชบายทัวดำนาจันกำรัดชีพเพียบระบอบเชียบประวัติจีดีพีบานการลางนุกเก็บบัญเจ้าท้าประเทศแตงอ้อนุกกรุบกูกาจะถิ่มนุเฮบ่ยื่นมือเคยแบบหนังยื่นเปรียบเทียบบรรดาประเทศจิตคางระบอบยื่นโดยเฉพาะประเทศยุนสู้ท้าประเทศยุนกิมเมียนการที่จำรานเต้จีดีพีกำรัดชีพเพียบจำนวนระบอบเชียบประวัติบักเก้เปรียบเทียบจมูกสองยื่นอย่างไม่สู้ท้าตาการีจำรานแตงอ้อนุเกกรุบสิทธิมนุษย์หันเนอร์นี่ปัญหาแต่งออกนักแดดบองปอนจนดุมจีดขมายกูใบใจอ่อยบานกูใบใจอ่อยบานซึดเสด็จเพียบระบอบปจีปรอดในขนมสังกุมปจีทับตายแต่ซึดจำใบบ่มพอดกูซึดขนมปัญหาในโยบายมันเมียนความแต่ซึดเพื่อดำน้าซึดรูเรียนมีนจิวเต้ดามใบอ่านวัดซึดนังบานกูกูลกาหนงกาอ่านวัดฉบับกรุบฉบับอ่อยบานตรำเตยเมียนเลยท้าปรป้อนนี่แต่รอดเตยแต่เมียนจีปรป้อนนะเมียนความในยื่นยีท้าสังคมไปเชื่อธรรมไตยเชื่อสังคมไม่ได้กรุบฉบับอย่างออกนี้เนี่ยท่องก็กรุบฉบับเนี่ยเมียนก็กรุบฉบับสถาบันเรียนมันไตรเตรนกรามฉบับยื่นความในท่าแต่ยุนกาในกากรุบฉบับอนุวัติฉบับอ่านเมียนยุนกาคือจ้องยึดทำไหมเมียนในทำเหมือนนุกได้ทัวเข้าหนึ่งฉบับมันอาจรวยพอดปีกาปอมเตียตุหน่อยฉบับบ่ยื่นนึกน้องสองยื่นยื่นคืนสถานเพียบมนุษย์เด็ดถือเขาให้เมียนการรวยพอดหน่อยฉบับหรือก็ดำนาการในการอนุวัติฉบับเวียเขาเครียดได้ยื่นตายแต่ในเยท้าปรับปอนสตองดาปีดูโบสแตนดาร์ดนั้นได้ปรับปอนยุติท้อเขาเครียดเพียกีมุ้ยหักใบโดยเจี๊ยฉบับมันเมนบาดดักตอนกรรมตัวตอนแต่เลือเพียกีมุ้ยเพียกีมุ้ยเทียดได้ฉบับดักตอนกรรมทุนโง่กิทำเรื่องคลาสก่อมห้องระบอกเกวีมันซ่อมหนึ่งการล่างหนึ่งเมนตอนการแบบหนึ่งยื่นขึ้นประกาศจะมวยมันไตรสังคมสิเวิร์ลแต่ต้องหนึ่งการเจ้าประกันเรื่องอำเภอปุกหรือลุยตือปริมาณตึกประประมาณเฉียดเชียงปีร้อยดอลลาร์ยื่นขึ้นท่าการเจ้าประกันแต่ต้องเรื่องแต่งอ้อมนุ่งแต่เลือมันไตรสังคมสิเวิร์ลก็โดยเฉียดอาเกลิคาติการร้องขณะกรรมการเฉียดเดียบจอมการบอสนาทบองโฟดไปเฉียดปรดขมายเกิดดังท่าตาก่อมห้องนุ่งเวียซ้ำหนึ่งปีนี้ดอยฉบับดอยกำรัดนังได้เตะบ้าเก็บเปรียบเทียบกับเขาจีมวยบุกโกลมวยจำนวนเตี้ยแต่โตนึงปรับรถบอดละมือเซมเซ่โดยจีบอดละมือเปรย์ชื่อนะชมวนจวนดาวเปรย์ชื่อหากใบโดยเชี่ยมันเตาบานฉบับดักปีนี้บานอ่านนั่งเนี่ยท้องนั่งก็ได้ท่าปรับปอนดูบอลสแตนดาร์ดนังการอ่านบทฉบับนังเวียเหมือนบานสมาร์ทเนียอ่ะปัญหาเนี่ยเหมือนบานสมาร์ทเนียนังหายเวียบังหายเอาเคยสังคมมวยเมียนเพียบอายุเดทัวบังกุมสังคมมวยเมียนเพียบอายุเดทัวเมียนในท่าเพื่อเอาไปเตะจีดแต่ออกนั่งจับดามเมียนกาใบบักใบบักเนี่ยใบบักได้ใส่บองโอนไปเจี๊ยบปรอดมวยจมหนุนแต่เมื่อเคยท่าเมียนพอลไปย่อยหรือก็เมื่อเคยท่าปนังเกย์พรมจะตัวบ้านเกะคาเต้รถทับบาลนี่ตรำตรายหายจมพวกบองปอนมวยจำนวนเทียดในมือเคยทาเต้สังกุมนังอายุเดทอเกะปีบาหนึ่งรูนเนอร์นะจมวยสังกุมแบบนั้นปลุกอาจเอาเมียนมนุคละบำเพียนฉบับหายรวยคล้วนนังมนุมวยจำนวนเทียดมันอาจรวยคล้วนปีสำนางฉบับเมียนในท้าฉบับอาศัยแต่เลือกกีจังเถื่อกีจังเถื่อเกะนังเกะเนี่ยนะคือเนี่ยเมียนอำนาจเนี่ยเมียนอำนาจบองปอนไปเชียร์พรอดดังให้บ่บองปอนเปลี่ยนท่านเนี่ยเมียนอำนาจเมียนในท่านเนี่ยน่าได้กีอาจบัญชีแต่เลือประป้อนยุนกาฉบับหนึ่งบานยุนกาฉบับหนึ่งบานตัวใบบกุลนุจังในเยท้าเรื่องแต่งอ้อนี่จะเรื่องดำนาคาหรือบ่ประป้อนกีหายท่าอำนาจไอ้เรียงมวยคืออำนาจตลากาใต้เจ้าสไลมีอ่อนช่างกีอัพตัวบ้านช่างยื่นกรอนใต้ในเย่กรอนแต่กาบ่อสไลเชี่ยมัดโชบายดำใบดอกการจอดประกันใต้สิกได้ปิดเวียนนั่นแต่ปิดนั่นแต่ปิดเมื่อไหร่เกี่ยมือคืออำเภออายุติทอดนั่นแต่อำเภออายุติทอดได้เฉียงเกี่ยนั่นแต่มือคืออย่างเฉียงจังปัญหาแต่งอ้อนี้ขนมการเลือกลายระบบองกาสิทธิมนุษย์ชีตหนึ่งอมระชีตก็โดยชีพไปชีพปรดขมายเบยื่นนั่นแต่จะเจ็บนี่เราเข้ารถไรปีปัญหานี้ยื่นนั่นแต่จะเจ็บบ้านปัญหาปัญหาในโยบายขนมการดรอสไลปัญหานู้เรื่องคละยื่นไตรโรคมัดโยบายดำใบดรอสไลรวมขีดตั้งคณะปะได้กำปองการอำนาจช่วยเขาตั้งคณะปะได้กลายรถทับิบาลช่วยแต่เราก็การอำนาจบ่าสมจริงบ่าอคุณลงสรมสมนุจงกล่าวแกะตรงตนเองประเทศคณะปะสมปอนดำใบประเทศตะปไตยคือหลบคำสนานั้นยังสังเกตเคยทากอดปราปีทำไมแต่เดือประเทศบรอด
ให้เราหดดอลแปรมหาสัตติดยังตุ่มเวอร์แบบนี้ยังเคยท่าเทวรางซึ่งแต่รอดทั้งไงจะให้เราไว้บ้านจีเหมือนมีนกาตุ่มรองเพลย์ปีอัญญาทอปีรอดท่าปีบาสอดยังจะตัดดาวยาวลูกคำศาสนานั่งเกียงโกคณีดำใบแต่ปลาปีอัศรูบ่มใบบ่มบะส่งกลุ่มมวยในบ้านจังบ่ะตรองจำน้อยนี่บองโอนขมายืงตายแต่กึดท้าประหารจีกนักปะสมปอนหรือกบุกุลคำวิสนาได้เข้มเอาชมุทะอากุเปสีได้จีจุนทรประพฤติบอดละมือคลายคลายกิทับบอดละมือปรุงมาต้อนเจ้าตนไอกษานึงจวบเปียปอนจีมุยกนักปะการอำนาจหรือก็แกอาญาเยธาประหารจีเมียนกนักปะการอำนาจเนื้อปีกลอยขนองให้บานรอสการมาเพียบหนึ่งถุงเวือมวยจำนวนระบบบุกุลคำวิสนาได้เชี่ยประเทศคณะปะสมปอนดำใบประเทศทวีตไต้หนึ่งหักใบโดยเชี่ยกดเพื่อไว้บางครุบซับบางอย่างอย่างอ๋อเชี่ยปีแซกกาเชี่ยประมาทระบบประเทศปลดขมายการเลือกล่างระบบกอดขนมกาจองบานเกาะมวยดำใบเรียบจำประเทศสมปอนจุนเชี่ยสมปอนโดยขยมบานเยี่ยงช่างจุนเชี่ยสามมวยเบียไอแต่เลยคลาตีมุ้ยเป็นตึกใดตีปีเป็นรถทาปิบาลตีใบเมียนเพียซาว่าปะทอปะไปนี้ระบอกจิตสัตว์ระบอกเกวิถีแต่เมียนเละขณะต่างออกหนึ่งบะก้อนนี่เย่เจประมาทขมายขมายเวทเท้าจนเจียสัมปอนระบอกก้อนใดกดจองบังการคือจังปีปุ่กขมายเท้าสุธาตากดโยเพียซาไอแต่ปลาสำรับจนเจียสัมปอนหนึ่งยังได้สำนูสู่สังฟังหนึ่งปนแต่กาได้กดเจปเจียปรอดประมาทปเจียปรอดขมายตะบ้านยังเคยท่าบองโอนปเจียปรอดมวยจำนวนกาได้กดชลายตอบแต่เวงคือกาเหมือนพร้อมตะตัวกาเหมือนสบายชัดจีมวยอัตชนะระบกวดตามแต่แยกในกาบอชนาวนึงยังเคยจะกาชลายตอบมวยเลยปนแต่ยังสู้ท่าแฮดเอาไว้แต่เลยเธอตะบ้านขนองเนียมยังเจียปเจียปรอดเบื่อยืงแกนกอขณีจีกรมอุติฮอท่าดำใบกาเปียเพียบไทรโนระบบปจิปรอดยืงยืงอาแกนกอจีกรมจีเจ้าละกอมวยเชี่ยกำลังมวยปูดพัดดมขี้ยืงอาพัดดัดจิมเมดายเตะโต้งหนึ่งกาจีประมาณนั้นยืงซายืงเมนเย่ถ้าสังเคราะห์ไม่ยืงซาถ้าตายืงโยกกลุ่มนัดจากอ๊อฟนู่ได้ยืงมือเคยทักกาจีประมาณระบบประมุกคณะปะสมปองดำใบปจิเทปตายนั่งอ่ะเตลือปจิปรอดขมายท่าขมายเท้าขมายเชียมชกายขมายเชียมชลึงนั่งอ่ะกรุบสับแบบย่างแต่เอาหนังตารถทับไปบ้านเมียนดำนาสไลด์หรือเบียมไม่ตาประปอนยุติทอยืงเมียนดำนาสไลด์หรือเบียมไม่เอาไอ้เกศักษาแต่เลือและขณะฉบับตาและขณะฉบับเวียจวบบรรทุกนงกาจาวประกันแต่เลือบุกกลนังอัดเวียครบดังบ๊อบแต่เลือสการมาพิบนงกาเจประมาณนังอัดบ่ยืงตามกำพังระบอยืงยืงเคยท้ากาเจประมาณระบอยืงนั่งคือปักปอดอลขมายจิตูเตอร์เปียทักขมายจิตูเตอร์เมียนแตงเปรมหักซับเมียนแตงผมบุกรถทับไปบ้านเมียนแตงครูนกอดมีนต่างสายเงียดออกมากดเตียงอ้อเปียทักขมายก่อนทักขมายเท่ากับมัดเวียกระดาบหนึ่งเนียมาปัญญาระบบจิตสักมวยชั่วในจุนจิตมวยจังกาเจประมาณนั้นเวียปะปอลังอ้อจังจังบะยังเคยฮะเรื่องระบบยังไปเชียบโพรดยังมันยังมันแต่ประดังก้าอุติฮะบ้านในยุรันไตรก็มันประดังยังท่าอ้อประหารจีนในยุรันไตรมีนสมานจัดอัดเจี๊ยไส้สันดอกบันไดหรือก็เคยตุ่มเวอร์แต่ออกนั้นขนมสถานเพียบปฏิเชียดวิ่งอัดมีนจีกาปักปอลทุนโง่ไอเตยังก็อายเกิดเคยทันยังยังก็เกิดเคยตายมวยพลอยท้าเนื้อเปลได้เคยบุกกลนั้นปรับพลัดสกามาเพียบมวยจำนวนเต้าประมุกรถทาปิบาลนะฮะใบโดยจีอัดมีนกาเมียนบิเทียนกายยิงเมืองมัดจมพัวบุกกลจุนเปลอากุปไปสีนั้นยังเมื่อเคยสถานเพียบแบบนั้นยังท้าเมียนกระดาปะการอำนาจในกลายเนื้อปีกลายขนองขยมท่ากาเกิดกาสมานระบบปจีปรอดขยมกรุบซึดขนองกายุลคืนขนองกาสมานระบบปจีปรอดปนใต้สำหรับขยมวิ่งเรื่องใดขยมเหมือนใช่ปะขยมเหมือนอายุลขยมอัศนฐานติดจารประการใดเรื่องใดขยมเกิดคือขยมเกิดทันใจวิ่งขยมเกิดท้าตุ่งเวอร์นึงสกามาเพียบระบบกระดาปะสัมปองดำใบปจีทับไตเจี๊ยบิเซอากุปไปสีคำมิสนานั้นเวียเมียนสกามาเพียบกุนโยบายมวยคือจิมวยกระดาปะกลายรัฐบาลเมียนในทัพประช่างจิมวยบุกุลซอมรังสีประช่างจิมวยบุกุลกำสขาหรือก็กระดาปะสังกุชิตเนื้อเป็ดได้ได้กู้ประกวดไปเชนโรเวียงกระดาปะปีจุนหนึ่งกระดาปะสังกุชิตเนี่ยยังเคยท้าเชื่อกระดาปะปีแต่เมียนกาประกวดไปเชนให้ครั้งเมียนในท้า
จมนวนในการความโตแต่เลยขณะปะต่างปีนั่งเวียบประหะประหายขณีปนตายเนื้อเป็ดได้เมียนสถานเพียบเมียนขณะปะนามวยเซิงกำปองตายประกวดดำใบประดอพอลประยาวจะเอาขณะปะมวยเซิงอุติฮอดะขณะปะสมปองดำใบวิจิตรทับไตก้าใบประหะแต่เลยขณะปะประช้างหะใบด้วยจีประดอพอลประยาวจะเอาขณะปะวิจิตรชุนการบัญชีดอกเป็นจังได้ยังเคยท้าเกท่าเกอาจเนื้อสังงอมเงี้ยมตัวตัวพอลปีตึงเวอร์แต่งอนุตึงเวอร์แต่งอนุตอนจังได้ไปเชียร์พลอดมือเคยท้าคณะปะสัมปองดังใบปิจิตรทัยนั่งประหารเชียร์กาบังการล้างกาเรียบจอมเมียนคณะปะปิจิตรจุนการปิจิตรในกราวขนองจุนักกดสมานเฉิมย่อมตามกาโยระบอกย่อมย่อมถ้าอัดเต๋ย่อมมือเคยท้าตึงเวอร์มวยจับนวลประหารเจ็บบ้านพอลประยาวปีสกามเพียงอยู่ใบใบประหารคณะปะประชังดอกใบประหารคณะปะประชังคณะปะประชังกราวรถไทยบ้านจะได้กู้ประกวดจึงมวยคณะปะการอำนาจคณะปะการอำนาจกำปองแต่ปลายุทธศาสนโยบายระบอกครูนตามใบตัวตัวกากรมโตรปีปิจิปรอดตามกรุบรูเพียบได้จังเมียนภายในมวยจีกำลังช่วยหากใบโดยจีเกสงอมเสียมปนแต่ประหารจีเกมันได้ท่ามันกึศดังท่าบุกกลนี่ประพฤติอำเภอแบบนั้นจีปะปอดอลประเทศจีมุกมอดในประเทศจีดิเขี่ยมจีท่าเกบานกึศถอนนักกรรมรัฐในกาบานกึศกรรมรัฐปนานุเวมันได้ยื่นไปอัตวันดังมันตอนดังอุติฮอดด้วยเขี่ยมยีท่ากาเจประมาทขมาเท่านิโยรันไตรก็ถือตัวของกาประมาณนั่งเด้สำได้นิโยรันไตรหุ่นแสนก็ถือตัวเด้เปลี่ยนหากทรัพย์ก็ถือตัวเด้ยังยังตกอัยประติการนั่งเมื่อท่ากร้อยปีเมียนกาบันดังระบบไปเชียร์ปุรอดเหมือนเนี้ยปีเนี้ยนี่ห้ายยังหนึ่งเมียนกาเพียบไอ้ไปต่อเตี้ยแต่เลือกบุคคลนั้นตารอดท่าปีบานเมียนจุ่มโฮเบียมไหมดำนาคาเพลย์ฉบับเบียมไหมดำนาคาถือตัวเขาไตรจีสละท้อขนมเปี๊ยเจประมาณนั่งเวียงไหมร่องจำนวนนั่งให้ได้ขยมนิเยท่าทำไมยืงกล้ากอมโตรนโยบายก้มโชว์เลือมูลฐานสลังส์ออฟโชว์เมื่อเลือมูลฐานประกอบโดยไฮพอลนึ่งสถานอภิเษกเจษฎาอิงพองตายืงมือคือสถานอภิเษกเจษฎาอิงหรือก็ยืงเมียนประพบปรมีนฉบักกาณามุ้ยบ่ยืงฉบักกายืงทามองยืงเห็นเจ้าประการยืงทามองเนี่ยคณะปะนี่ตัวตัวลอยปีคณะปะการอำนาจตามระยะเนี่ยนี่ตามระยะเนี่ยโน่มาโชว์ใบได้เก็บบองลอยตามใบเฉยเฉยยืงคลายยืงหนึ่งเยี่ยมมันเยี่ยมตือบอดขวัญแต่ยืงนั่งแต่ซองไซนั่งแต่ซองไซจมงื้อในกาซองไซระบบคิดสาเหตุยืงนี้ฮะเพื่อเอาขมายืงมันอาจโรคดมนอสไลเอาขมายนั่งอังกุยในเย่จีมวยในบ้านแต่ยืงหายท่าเนื้อโยบายเลียบปอสำลับเพี้ยกีในมวยในมวยปนแต่รัฐพอลในเนื้อโยบายเลียบปอนั้นมันแม้นสำลับบุกุลตัวอังเนี่ยเนื้อโยบายเต้คือสำลับปุยสักขมายมันอาจเอาขมายมาอังกุยในเย่ในบ้านบ้านลูกอัศรมุติลูกบ้านเลือกลางทาลูกคำมิสนาต้องทรวจจบคุมในไอ้บุญตุเปซีสูงมาปีหนึ่งถ้าแต่การจบคุมระบกต้องมีระยะเปลี่ยนปนน้าให้ปิดบอดเอาไว้ได้จังไอ้ลูกบัตรสัญญาลูกอาจจะเรียบบ้านบัตรเตะตรงหนึ่งการเลือกลางระบกย่อมทาอากุกเปซีอากุกเปซีเมียนในทากุกมุยรถบอมบรรทัยบริยุทธิทว่ายุทธิทว่าได้เกิดจับให้เกิดขอดคลุนมุนนึงเก็บบรรจุตะกุกโดยการนั้นสมัยนั้นการเมืองกุกเตะใบกุกเตะใบอ่ะแล้วยังโดนไปเตะใบเตะผีซอคือกาคุ้มแข็งคลุ้นได้สมัติกันผลลีในเป็ดดำนากาเหมือนตอนจอดประกันจีพลกาได้ปรบปอนยุติท่อได้ตลากาจังกาประพฤติบอดละเมือหรือบอกกอดนั้นในเป็ดลูกได้กีจับนั้นเตะเติ้งเตะนั้นบอดละเมือคลายคลายไอกระซาคลายคลายไอกระซาเรื่องไอเรื่องนอมมันนึกตะกลายประเตเรื่องในนอมนึกจะกลายไปเตะนั่งจังการจบกุ๊บประมาณคล้ายขยมเบียร์มันจำจะบาดเตะปนท้ายตามแต่ขยมสู้กอดนึงเนี่ยแต่ในจิตกอดนึงก็หายชีเชียงมาเผยทั้งไงมาเผยใบเตอร์มาเผยแบบมวยทั้งไงปนท้ายเรื่องจบกุ๊บเป้สีคือจบกุ๊บไงคือจบกุ๊บไงคือจบกุ๊บแต่ปนังใส่เรื่องคือปนังปนท้ายกลายมามันเมียนกากัดตัวกอดจบในขนมปนถึงนี้กีเตะใบอีเตะจังบานในถักก้อนมันมีตัววิ่งกาจบตัวจุนได้สองสายตะบานกี่จับมีในท่าเยื่อเหมือนตอนหายท่าชีพรถจุนดังกากัดตัวเหปนท้ายเฮ็ดในกาจับเอากอดจบตัวมีในยาเฮ็ดในกาจับกอดเอาจบกุ๊กเวียนมีนให้เวียนมีนเฮ็ดนั่งไงปนท้ายกาบรรจบเฮ็ดนู่ตากาบรรจบเฮ็ดโดยนิติวิธีเพลย์ฉบับหรือกาบรรจบเฮ็ดโดยคร้ายนิติวิธีหรือฉบับโดยอุติฮกาโซปันกมเอากี่จับดากุ๊กกาโซปันกมเอาประปอนยุติทัวตอนเตียตัวติดตามฉบับยืงสู้ท่านในครองสังกุมขมายยืงเมียนเนี่ยขย่มชื่อท่านเนี่ยสลับแต่งอ๋อมันอาจปะได้ใส่ถาดเมียนเนี่ยเวียนเมียนติดเวียนเมียนชันเวียนเมียน
จังยังสัวท่าตาบกกลนี่บานจอบกุกเปิดประกอบออดเมียนบอลละมือใบนังเปิดประกอบออดยำท่ากะไหนนี่การล้างเนื้อมุนกาบชนาชนำปีชนำปีป่อนใบชนำปีป่อนใบตรงชนำปีป่อนมวยหนึ่งปีป่อนปีฉลองปีปีป่อนมวยปีป่อนปีปลุกกอดโชว์เฉยไปกับจุนเนี่ยดำนางเรียเอาขณะปะซำซีเนื้อเหมือนโดนเปรย์เวงเนื้อขนมชนำปีป่อนใบเป็นนั่งทอมาดาไปกับจุนดำนางเรียเมียนอิตเตวิธีเกี่ยวกับลิขัดเก่าโตเมียนในท้าบุกโกลได้แต่โชว์เฉยไปกับจุนอัดเมียนโตอัดเมียนโตอันเมียนจวบเปียรุดในเพลย์ฉบับเตอร์บานโชจีนเนี่ยดำนางเรียเตอร์บานโชเจี๊ยไปกับจุนในเนี่ยดำนางเรียรบกขณะปะนโยบายนามวยบานเป็นนักสถานเพียบแบบนั้นยืงเคยนะเมียนดำนาสลายกลายเพลย์ฉบับกลายเพลย์ฉบับจังปัญหาแต่งอ่างเข้มสังเข็มสำหรับมาเว้นเรื่องจวบก็คือจวบกบใบสังไซจังบานบองโอนเนื้อตาบันดาลสังกุมต่างเนี่ยคอนโทรลอลิพีได้กรมมวยจมนวลเนื้อขนมอลิพีที่มหาธาปุกขบาไดกูลพวกบาลไอโกลและขยมในเย่ปีกรมมวยจำนวนได้โกลกาหรือบอเอลดีพีตายในเย่ปีแฮตพอลตอนแต่กรมเอลดีพีกดทักเก้มันได้สนับแฮตพอลบกวดเมียนในท่ารอแฮตพอลหรือบกวดกดดังแต่แฮตพอลกดคือตรำตรายใต้จำพวกได้เนี่ยนะกี่เลือกแฮตพอลแต่เว้นกี่หาทับพวกนู้อัดเจสดับแฮตพอลอัดเจสดับแฮตพอลจำบันยำท่ากรมมวยจำนวนได้ในเย่แบบนั้นหนึ่งบาดล้างโจชูบยืนล้างเจ้อาเชียมสกาเชียมเท่านั้นพวกมนุษย์แต่งอ่อนนั่งมันแม่นพระโอนพระโอนได้ความโตรอลิพีแต่งอ่อนเตะขยมเนื้อแต่ชื่อเจ้าท่าติดตัวบ่มพอดเนื้อขนมมนุษย์ได้ความโตรอลิพีนั่งเบี่ยมเบี้ยกรมมวยได้เมียนอัตจารักโดยบุกุลคำมิสนาโดยบุกุลคำมิสนาเมียนในท่าโดยอัตจารักเจประมาณนั่งไปโดยขี้ปมตายเหมือนแม่นมนุษย์แต่งอ่อนจังเงี้ยพระโอนอลิพีแต่เตะเจ็ดเกะกำปงแต่เกิดกำปงตายไปจานาหน้าท่าตาโรบอทในโยบายแต่ยังฉลองการกาบชาวเนี่ยตาอาจเอาชนะปะสมปองดำใบปีเทปไตยนั่งช่วยแต่เราขัดดักนอนประเทศโดยการจังบาลเต้ยังฉลายท่าท่าไปอัดไปอัดมือร้อยเพียรเลยวิอัดอาจดักนอนประเทศบ้านตามรูปเพียบนโยบายเจประมาทบอปีเทปปลดไอ้กล่าวรูปเพียบเนี่ยไอ้ปราเลธาจุยสังครัวปนใต้วิบ้านวิบ้านพอลประยัดดอกบุกุลคำบิสนาใต้ปนนั่งลูกสาวมาไว้แต่ลูกคำลึกลางปีกับฮอชโกงระบอลูกคำบิสนานั่งเมื่อปีโลกมีนกาคุ้มกู้ในซาแต่โลกคำพิษณาดอกโลกเจนปีอนุประเทศคณะปะสมปอนทำไมจีตบไตหรือก็มีนไฮพอเซนปีหนึ่งย่อมเลือกล้างนั่งเบอร์สำนวนนั่งก่อโดยท่าเกียร์อาสลับได้ทางจังได้เกียร์อาสลับได้ทางจังเกียร์ท่าทำไมเยอะการนาในจมูกนี้สกสกสู้จมูกนี้ก็อาจได้เจมีนปัญหาได้จังสำนวนสำนวนมุ้ยสู่ท่าจบเบอร์ลูกสมัยบานสู้ลูกคำวิสนาดังท่าลูกคำวิสนาทรวบจบตัวได้ทรวบเรื่องปัญหาได้โดยลูกสรุมไอ้ยังได้ยังไม่บานลูกสรุมไอ้จะโจมจีมวยลูกคำวิสนาเบอร์ลูกสรุมไอ้จีมันดูรอทำเถอะนะจำไล่ระบกขยมกล้าเกิดระบกขยมขยมบานเกิดท่ามนุษย์จังไล่นะก็ตายจะมีกำหอบได้กำหอบได้อุตีห้อยมท่ากำหอบระบกบุกโกลอากุกไปจีเนเปิลนู่เจี๊ยกำหอบมวยได้เกิดท่าขนมไว้เมียนมูลทานปิจารณาอัดตอนบานเฉลยเชียกีท่าเหมือนนึกได้ท่าเกิดแต่จองบานปีจองบานลุยกะถอดสมบัติเฉินปีนะเวียไอ้โมบังโลเพนามุ้ยเวียบังบัดเนื้อปัญญาบอกลุ่นเพื่อเอาไอ้ประพฤติสกามพิมีนกาเขาชโกงปั้นแต่ได้ยื่นโจรวมนู่โจรวมตรังกลุ่มนึกหนึ่งตัวสนะแต่งหลายได้ยื่นโยลคืดโดยขี่กลุ่มนึกหนึ่งตัวสนะแต่งหลายอุติฮอท่าน้องกระดาปะสัมปอนดำใบปจีทปไตยกำนัดประพบในปัญหายื่นมือเคยทับประพบในปัญหาในสกมายนั้นยื่นจะเจ๊เนเตอร์ตั้งปีเรื่องปุกหรือลุยตั้งปีเรื่องอายุในท่อสังกุมยื่นฮะครบสอบเรื่องใบยางเมียนในท่าประปอนฉบับยื่นเวียนเมียนประปอนฉบับยื่นอันเมียนนั้นยื่นใครท่าเมียนเหมือนนึกในเรือฉบับเมียนเหมือนนึกทอมยื่นฉบับได้ยื่นสังขัยมาเว้นท่าอ่ำนายจะรอดผมโม่พัดลมแต่เลื่อนเหมือนนึกมันอ่ำนายจะรอดอันวัดโดยฉบับบ้านลูกสาวมากัดลูกติ่งอ่ำนายเปี๊ยยกเปี่ยมนายประมวลดมยอมดาจีตรุษได้ในขนงคณะปะสมปองนำไปเชิดตะไตนั่นจีตุสนะตัวครูนแต่องไอระบาดลูกคำมิสนาหรือก็เมียนกาประจุมคณีดำไปเลือกเปี่ยนึงหลังเปี่ยมนายประมวลดมนั่งทอมนาเกิดหายทับบ่นดมในคณะปะในโยบายเกิดทำเหมือนนึกได้เมียนกลุ่มนัดหนึ่งตุสนะยุลคืนโดยคณีปนใต้ทอมนากลุ่มนัดเวียนเหมือนการเมาส์วิจัยปีเหมือนนึกแต่ตะออกคณีเพลียไม่กลุ่มนัดอย่างไรเหมือนท่านในขนงคณะปะในขนมปีพบลูกก็ได้กันยังได้เวียดนามเจ๊งปีมนุษย์เหมือนเนี้ย
มนุษย์มันเนี่ยอันนั้นตายจะมีการกึศการพิจารณาคืออย่าไปมุ่ยยังเตอร์เขาเนี่ยยื่นก็โยปัญหานั่งหมดได้ยื่นก็จะเจ๊กเนี่ยก็จะเจ๊กเนี่ยจังเตอร์ยื่นได้ตายจีกูลกาหรือบอกขณะปะจีกูลกาหรือบอกขณะปะดามใบน้องกาอันอวบตู้สนะหรือบอกยื่นเอาเงี้ยสู้ยื่นท่าปัญหาแต่งลายนึกน้องศกมาเนื้อกลมใบเขียวบอบบ้าแผลคายติดอายุเดือดท้อสังกุมอำเภอปุ่งลุยปัจเจียปรอดเธอบางเกลุ่มโลกบางเปลี่ยนกรุบซับแบกย่างแต่งอ้อเกี่ยหายนั้นนู้จี้ปัญหาในการล้างปัญตาเฮ็ดได้ทมบ่มพอดได้นอมาเมียนปัญหาแต่งอ้อนู้ยื่นในยีท่าไปอัดเมียนยุติท่ออัดเมียนยุติท่ออัดเมียนยุติท่อด้วยเข้มในยีเหมือนเนี้ยมุ่นหนึ่งสู้เข้มติ้งนี่เมียนในท่าประปอนฉับบับในสกยื่นไปอัดเมียนได้ประเทศยื่นยกประปอนควบครองรถตามใบปัจเจียทวีปไต่ประปอนควบครองรถตามใบปัจเจียทวีปไต่บ้าประเทศนู้อันวัดตามกูร์กาปัจเจียทวีปไต่ตรัมตรัสลัตตาพอลในดำนาคาปัจเจียทวีปไต่ในปัจเจียทวีปไต่คือเมียนกูร์กามุ้ยคือหันนิติรอดนิติรอดนิติรอดเมียนให้เวียนเมียนยื่นละกาดำใบอ่อมรู้ในขนมฉบับบานมันแม่นเหมือนนู้ปัจเจียปรอดรุ่นในกราบฉันเตะในกาอัจเจียสไลหรือบอลเนี่ยต้องนัวแม่กราบกาอัจเจียสไลเมียนในท่าเกี่ยวยืงรวยคล้วนก็รวยเต้บางเกมันเอายืงรวยคล้วนก็อรวยเต้นะเวียนช่างไงเกล้ากล่าวกาอัดเกียร์ไซส์สันดอกปนในระบบบุกโกลนามวยได้ตุยหนึ่งฉบับตุยหนึ่งฉบับปะสันดอกปนในตุยหนึ่งฉบับเมียนได้ฮะอาจจบกุ๊กปีชั้นน้ำกี่ท่าจังเลือกไอ้หวยคล้วนทะเต้ประมวยคายแรงเว้ยก็แรงเต้เนี่ยบางฉบับอันเมียนใจบางฉบับล้อปีปัญหานั่นคือเมียนได้ท่าตามกาสันดอกปนในเกียร์ช่างเรื่องโกลกาสำนัวลูกตัดที่เล็กหลังย่อมท่ากลุ่มนัดจากอ๊อฟนู่เจงปีกลุ่มนัดหรือบอลลูคามิสนาโยมาเฉยเฉยเงียนในขนมกรมได้ยื่นดักได้เชียร์กูลกาหรือบอลขณะปะได้ยื่นกับน็อตท่าประพุปัญหาคล้ายเกื้ออำนาจแบบโมลปะดมหายกาปัญหาอำนาจแบบโมลปะดมนั้นเราโฮดดอลดำนางองค์การสหประชาชาติประจำในการประชาชนนั้นก็ตายแต่ในยีปัญหาในขนมนั้นได้ปนตายทำไมยื่นจิตูตื้อก็ตุ่มลอบก็ตุ่มลอบท่าตัวตายมนุษย์ได้เมียนเพียบระบายระบายมนุษย์ได้เมียนเพียบระบายระบายเมียนในธรรมมนุษย์กีบานกีสกอร์ชันเมียนในธรรมมนุษย์มันเนี้ยนึกน้องสก์กีสกอร์ชันหรือก็เมียนอันตรายจิตกีสกอร์ดอกเป็นชักบ้านดำไล่ในเปี่ยสมได้ระบอบมนุษย์นู้ในเย่เต้าบ้านกีชักจับรอมจิตตู้เต้ามันจังเนี่ยมนุษย์เริ่มสำรามมนุษย์นั่งกับเลียดนาโกนขมิ้งงากระดอยเบื่อเยื่อเจ็บดอกดำไล่เอากวาดเยื่อนึ่งตัดเตี้ยตัดตัวบ้านพ่อไปย่อยปีสกามเพียบระบกวาดถังนั่งให้ได้กูการเสด็จเพียบขนมกาสำได้มาเตะก้าวหน้ามนุษย์เวียดเมียนกาเพย์ปลุยก้าวหน้ามนุษย์เวียดรู้เรื่องขนมปะยากาอันเมียนกากลุ่มเรียมกลุ่มหายกลุ่มนึกปัญญาระบบมนุษย์ปีทอมเจ็ดระบบมนุษย์ไปตายจะเมียนเมาจังมั่งตายจะเมียนเมาจังมั่งจังบางกูการขนมระบบครองตามประปอนใบปีเทปตายนั่งกู้เก็บพัดนอนมูลฐานในกลุ่มนึกนั่งสำคัญนะสำคัญนะประมูลฐานกลุ่มนึกนั่งมนุษย์เวียบังการระบาดนึงสมัติพอจีชราสำรับสังกุมจิตระบบครูนปั้นแต่บ่อยยื่นเก็บสังกัดภายในสมาร์ตใดเมียนในท่ารูปเพียบบำเพ็ญบำเพ็ญภายในนามวยเตลือเสรีเพียบระบบมนุษย์นั่งให้เพื่อเอากลุ่มนึกระบบมนุษย์นั่งเวียอัดรูดรอดบ้านยื่นเมื่อกรอนแต่บางปัญญากะในสมัยวิจัยวิจัยบรรดาสังกุมยื่นเคยครุกปอดเมียนทั้งหลายตามบรรดาสังกุมกาบเบิกจำฮอปิภพโลกอ่อยเนยหมดจิตคนนี้เมียนในท่าต่างวัดปะทอปะปีนี้ตัวสนะแต่งลายปีมนุษย์ชนชีพเซ็งเซ็งคนนี้ยืดเต้าบ้านขำบ้านโจคนนี้ขำบ้านโจคนนี้ดอกเป็ดปอดเมียนนักบางมันตุเหลียเมียนในท่ามนุษย์จับดำโศกยกปอดเมียนนั้นแต่ตามอัจฉริยะไรระบอกล้วนเรียงล้วนหนีมวยหนีมวยเต้ยกแต่ปลาประทะตาตรงเวอร์นั่งสกามเพียบตัวสนะแต่งลายมวยจำนวนตาเกอายกมาปลาประบานเจี๊ยบยาวได้หรือเตแต่ตามเรื่องราวได้กิจการหลังนั่นไงฉันกาบ้าจมหอในสไลเพียบอย่างไรนั้นวิจารบัญนะนึกน้องสังกุมปเชียธปไตยคือจำบัญไอ้จำบัญเอาไปนึกเฮียนบัญเจนมาเตะเฮียนบัญเจนมาเตะจังบางโกคาสำคัญได้เข้มหนียีได้ระดับหายสุดสไลเพียบได้สำคัญของพอดคือสุดบัญเจนมาเตะเจี๊ยบปีแซคือกาบัญเจนมาเตะโจรวมทั้งสกามาเพียบในโยบายกาบัญเจนมาเตะเฮียนหนียีจำปุ๊บเนี่ยดักนอมปเตแต่ผู้มูลหายได้บางมีปัญหาสำคัญปลุกแต่เนี่ยดังนอมปฏิการละดังนอมปฏิเข้าด้วยกรุษณะมนุษย์จิตรานกรุษณะมนุษย์จิตรานท้องนั่งห้าจะเอาไปเชียร์ประชาชนรวมนั่งไงโจรวมให้ประป้อนไปเชียร์ทั้งประเทศได้สำคัญมวยเทียนโน่มูลหายได้บางจะเอาเถื่อการเราจมรอกนี้ปลุกคู่กบาลมนุษย์มันเนี่ยมันเนี่ยอดดอมกระเตะดวงจัดมนุษย์มันเนี่ยมันเนี่ยเวียนเมียนกาปลายปลุก
วิอาจมีการปลายปลุกจังอากูการร่วมการประชุมหรือเบี้ยประชุมหาสติรอยบุกมวยปีเพียใบหรือกับสำเร็จฉะนั้นได้ขาดแต่เอาหนุ่มดำใบไอ้ดำใบกบอ้อยเหมือนนึกครัวขบาลมวยตรวจตราบ้านตรวจตราบ้านการนำมนุษย์ตรวจตราบ้านเหวี่ยงเงยหนึ่งกรุษณะเงยหนึ่งกรุษณะอุติฮอดฮะเมดังนอมเมประเทศนามวยโขดเวียกบจิตซาดบอกหลุนเตยจิตมวยจิตซาดเตยเวียจกเกย์ปลอมเปลี่ยนเอาไว้มวยบัดบองพอลมาใหญ่บอกจิตเคยเนี้ยเหวี่ยงเงยหนึ่งกรุษณะจังมันกายการเงียรอดนั่งเกี่ยวเอาเมียนอาปปอนลำนาการเงียรอดนั่งบัตรเมียนอิเตปัญญาตเมียนอิเตปรัตบัตเมียนตุลาการแต่เอานั่งดามใบไอ้ดามใบเอาปวดรอดโจรวมปนท้ายรูปเพียบอย่างไรเวียตรึเอาบำเพ็ญในแหลกหันบำเพ็ญในแหลกหันเมียนในท่าเอาปิจิปรัตลำนาการบ้านบางคนแต่จะรูปเพียบหาปิจิปรัตมันอาจลำนาการบ้านเกี่ยหาทารูปเพียบบอดคลำซาเมียนกาบอชนาวเดบอชนาวปนท้ายประปอนในกาบอชนาวดำเนินการในการบอชนาทกาบอชนาทเวียมันอาจเอาประชีพรถปลาบานปลาบานอุติฮอดฮะตอนเอาจนบอร์เต้จิชราได้รู้เนื้อของฉบับหรือของประเทศมุ้ยเมียนสุดบอชนาทดอยจนบอร์เต้แต่งอ่อนนุ่มมันเมียนและคันกรุกร้อนเมียนสุดบอชนาทอุติฮอดฮะอัดเมียตะยานบานเทวอัตยานบานคลายเทวอัตยานมันยานบานสิงจิตจนชีดมันบานตรำตรายังดังให้ท่านจะบับโจสังชีดจนบอเตได้โจบ้านกี่หาสังชีดตัวบันิยกรรมนั้นตุลแต่เมียนปริยจิกรัตปีพยามหักสัตว์จากอุติฮอท่านก็ลองมองเมียนปัญหาการบอชนาทจุนชีดเวียดนามจุนชีดยุทธบอชนาทเชิญต้ายังสู้ท่านจุนชีดยุทธดังอ้อนุบ้านฉลองกัดบ่มปิ้งและกระดาษฉบับดังใบโจสังชีดตัวบันิยกรรมตรำตรายสอบฉบับได้หายดังเลยได้หายดังเลยท้องปัญหานั้นได้ยืงเมื่อเคยท้าโกลการในการโจรมระบบปิจิปรสในขนมสังกุมปิจิทปไตยเวียจำบัดบ่มพอดได้คานเหมือนบ้านจำยังเคยเนี่ยนโยบายสอบทั้งไงนี่เนื้อเป้ได้ปิจิปรสโจรมตามสังเกตสถานเพียบนโยบายเคยเนี่ยนโยบายเหมือนเจ๊แต่ในเย่สู้เลยในเย่มาแต่เมียนกาเขาในเย่มาแต่เหมือนสู้ปิจิปรสเก๋อาชลายตัววิ่งลายตัววิ่งบาดเจ็บมันอัสดาวิสุขมาปอจิตติเมตรัยไกสุพิษกราบประเทศบอสพฤติการนโยบายประจำสัปดาห์ได้มีนลุกอัศรมชีวิคมันบานเคยทับบานมาดอที่จงมันจอบหายบาคุณบาดกระสุนคลายมนอกุนตกาตามดานสดาประบอกปรีมิดไอหนึ่งส่วนคลายมนอกุนตดอกเวคมันระบายยืงคือลุกอัศรมผ่องได้บาเกี่ยมุ่งเนื้อมันจอกเข้มส้มบันไทยมันติดได้ไม่ได้ซาคาจะเชยเต้เข้มมันตอนบานเลือกลางตรงหนึ่งเตะเติ้งหนึ่งหลีกขัดการลุกเจ้าการบ่มรำลูกซ้ำทั้งสี่โจสอกยังเคยบองโอนขมายังจิตตูตื้อกอดตายแต่ตัวปอหรือเมียนหายกอดเถื่อการวันใช้ติดตามอารมณ์สอบสลังเนี่ยได้สอบเพื่อกีข้างขณะปะการอำนาจไปตื้อยังทานุกรอนตายเชี่ยหลับใบเกกอลดำใบปะล้อมซ้ำทั้งสี่เอาโจลหมดเรงปุ้นกระจายเงินนั่งเตะน่ะเนี่ยได้เมื่อเคยมวยพนายเตี๋ยตื้อท้าลูกซอมเรียงซีมันกู้โจลมันกู้โจลเต้ประธานุจีดระบายกิจกรสำหรับขยมขยมท่าเอาจนรุมเชียมขมาแต่งอ๋อจนรุมจีดยืนถึงอ๋อกู้ยืนตกปะระบอดสังคมจีดเชียสังคมจีดแต่มูจีระบายยืนถึงอ๋อคเนียตัวใบบอบโอนในขนมนันนีการนโยบายนามวยกระดอยจังกาสำหรับการเลือกหลังในนามวยขยมกึศท่าสำหรับขยมจีปะระบอดนโยบายเป็นเมียนแหลกคณะประสาเป็นเมียนแหลกคณะประสาตัวเนี่ยนโยบายคลุนไอ้นุกคอมกาปี้เนื่องผมนึกจะบอกคลุนกระดอยอุติฮกากาปี้หรือบอลูกนิยรันไรฮุนเซนก็ท้าจ้องบังฮานท่านไอ้อวดเพียบคลาฮานท้าเอาการเมียนการเลือกเล้งพนักนามุ้ยคือบางเชราะเอาเมาลูกซอนังซีอาอาทักก้อนหนึ่งเมาก้อนหนึ่งเมาตัวใบเมียนการจับจองดอยปากานามุ้ยกระดอยจังยังเคยสู้สำนัวแต่เวงท้าจ้องบาบานนั่งดัดได้ให้ไอ้จำใบยืงเมียนจังลิขิตบ่มรามตัวดอกกรมหุ่นอากาศจอแต่งลายนวดแต่ดักลูกซอมหนังสีเราโฮดดอลอ่อยเทือกชีระบายกาประจำไงหรือก็โฮดดอลบ่มรามถ้าใบยืนฮอร์นาเมียนดักบุกกลซอมหนังสีมาตรวจตรับตะกูดาวิงยืงบานสนับกาชลายระบอสำดันยูรันไตรถ้ายืงจังบังเชี่ยกาปะปอลกาบ่งโฮชิมกาบ่งโฮชิมเมียนในท่ากาบ่งโฮชิมเราเวียงเนี่ยกอนโตรลูกซอมหนังสีหนึ่งก้าบองโฮชิมจิมมวยกองกำลังระบบรัฐบาลบาหรือก้อนเนี่ยคอนโทรลกันนะปะกันนายกันปะกันนายยื่นอันนี้ยี่บานเชียงยื่นสู้ท่าเบอร์ซันจะยื่นเหมือนจองอเมริกาบองโฮชิมในเปรูให้เจ้าอะไรยื่นบางอ่อยเมียนโจมาเนี่ยเมียนในท่าไหมลูกซ้อมยังสี่อเมริกาคอนโทรลอเมริกาไปจีบปรัดคอนโทรลเมียนในท่าไหมเบอร์โจมาแต่เมียนบองโฮชิมด้วยคนนี้นั่ง
รวมเมียนประชีพประวัติความโตรกันอาปะประช่างน่าจะเมียนกาความโตรยงตามรัฐพอลในกาบัชนาคุมสังกัดนี้ยงเคยกับรัฐในกาความโตรระบบประชีพประวัติตามกาบัชนาคุมนั่งเวียนเมียนเพียบเข้าคลีติกบัมพอดติกบัมพอดบัดเกิดเพื่อรวยปรามผมมวยเพื่อรวยแต่บัมพอดในเนี่ยบัชนาคุมจังบันเมียนองกาขนมบ่อนตุบสถานกากินเลือกล้างระหดดอลสลักชนาวได้บางกาคือเข้าคณีไปหายใบเพื่อรวยใบเพื่อรวยพรัวสลักชนาวได้อัดบางกานั่งเวียนกลุ่มเลียดทมเมื่อกลุ่มเลียดทมทำมวยจอดเจียงมวยจอดเจียงบะเป็นจังยังสัวท้ากาเลือกล้างระบบถือยุรันไรเนาะเปได้กดบัดกดใจหลีกขัดดำใบกาปีสวัสดิ์เพียวอายุชีวิตเนาะเวสรอบคณีได้อัดสรอบนึงกาบางลางอัดผัวปีมดลูกสามสิกันเดินเมียนก่อนเถอะอ่าเลยลูกสามสิกันเดินเมียนก่อนเถอะปนท้ายจำนวนนี้สำหรับขยมเว้นขยมนึกคืนระบบในโยบายมุ้ยขนมตุสวัสดิ์หกสับเป็ดได้ไตตะสมัยลุนนอลเพื่อรัฐหาตุ่มเละสำนักโยโรดอมเซนุยังเคยอัดเถื่อนระบบอัดเถื่อนในโยบายระบบเปรียมหักสัตไตประไตตะเปรียมหักสัตเปรียมบรมเก่าในยังนี้เมียนอัดเถื่อนในเลยชาอันตรายจิตตัวก็แต่ในเลยจันกระไรเมียนในท่านเนี่ยในโยบายตระบานเมียนอันตรายจิตกี่แต่ตัวสกอลดอนจังเปียปิดสำได้ระบบกวาดตัวกวาดในหลายงานกระไรเวียเจ้าอัติปุลจีอันตรายจิตเวียเจ้าอัติปุลโจลนองประเทศระบบครูนเจ้าสไนลูกซอมนังซีกันจังลูกซอมนังซีกวาดบานเลียเล้งจังปีประเทศคณะพระสังครูจิตปนใจยืนเคยตัวอองบุกุลซอมนังซีนั่งแต่เมียนกาคอนโทรภายในนโยบายจีอันตรายจิตหนึ่งตัวกาคอนโทรปีประชีพประวัติหมายวิ่งจังต้องจำนวนนางหายเงินทักกาจูบจุ๋มกาเจเจคเนียโรคประจอยทำไมวีประสาจีงวีประสาจีงแต่งอาตะจะรักลูกสาวนางซีใบเกี่ยหายท่าประมาทหรือดองลูกในยุรันตรีหุ่นแซดได้กระลองเมาขยมท่าตัวใบเจียนลูกในยุรันตรีตายใจในเยียท่ากระลองเมากัดก้อกระลองเมากัดหรือก็กัดไหนสะดำกดเติบใจในเยียทำไมเตี้ยลอยซากดสมหลีกขัดเลือกเลงโต๊ะตะดอแต่หักซัดดามใบเอาซำซีโจสกเมียนกับหอมมาดองปีดองลูกซำแรงซีหักใบโดยเยี่ยมเหมือนกายย่อมท่าจมน้อยนี่ปะหายจี้ยืมเหมือนตอนชะลอกบังจังเทียบปุ๊ดในบุกโกลแต่งซองคางไงแต่งซองคางยืมสุดท้าบุกโกลซำแรงซีได้เมียนกาคอนโทรกดเจนประวัติมาปีนาคือเจนประวัติมาปีขณะปะหุ่นไปได้กี่ตอนคอนโทรลกดคอนโทรลเรื่องไอ้คอนโทรลเนื้อเป็นได้สกามเพียบกลางเงียระบกคอนมวยจมลุ้นเป็นลูกได้กดจีเตอร์รอนไตรหนึ่งจีรอนไตรกระทรวงเศรษฐกิจยังไงไรไม่โถเห็นไหมเมียนการคอนโทรลระบกกดตั้งไปเป็นหนึ่งได้กดบังฮันจีรูเพียบมวยกาเนี่ยเห็นเนี่ยคลาฮันได้ประชมจีมวยเนี่ยการอำนาจให้สกามเพียบอย่างอ่อนนุ่มเกณฑ์ในใต้สังเกตเคยท้าลูกซอมแรงซีมันบานต้นตัวกาติงโดเบียไว้มวยปีหนักปะการอำนาจมันโดยเฉพาะการเลือกล้างระบบเนี่ยอยู่โยบายมวยจำนวนเฉพาะแซดด้วยเข็มยืดตลอดตัววิ่งติดอากุเปย์สีคำมิสนานั้นหากใบโดยเฉพาะเมียนกำหั่งได้ไปเจงเวียเข้าขี้ถ้าโดยหึงโดยเด็กยำสู้ยังไงโดยลูกสะพานที่สู้ยำท่ายำเลือกล้างหึงคำมิสนาเมียนเรื่องราวโดยสร้างกำหั่งในกับอย่างไม่โดยสร้างอย่างไม่ต้องจำนวนนั้นยำเกิดขึ้นท่าจุนรวมเชียมขมายำท่าเอากะได้เอาขมายเจตานี่ยี่ขณีงำทาวีภาษาเชียงตุกขมายเอาเมียนจุ่มลวกหนึ่งขณีต้อยใต้ภาษาเชียงตัวเชี่ยจุ่มลวกทมใบหน้ากระด้อยโลกซ้อมยังสีหนึ่งโลกในยุโรปมันตรีหุ่นแสนนะเวียมันต้อนดอลจุ่มลวกรอฮอดบำพลายกับสำลับโดยขนมส่งเครียมสิเวิร์รบอบการเชี่ยไปเชี่ยทับไตขีดมุ้ยคณะปะการอำนาจชาติเทียนารอดไปเชี่ยมันนัดเลยกินเนื้ออาจจะเจ๊ขณีบ้านกินเนื้ออาจจะเจ๊ขณีบ้านแต่บ่าวประชีพรอดได้เมียนตุสนะนึ่งกุมนิดแบบสลายสอบเมียนในท่ายื่นตุกเอาเนี่ยนโยบายเนี่ยนโยบายกีธาเชี่ยมกีธาเชี่ยมจับโยกออกกัดจับโยกอัตชะรักระบบประชีพรอดระบบครุ้นดามใบคล้ายจีกู้สตรายหนึ่งนี่คล้ายจีกู้สตรายหนึ่งนี่ตรายพโดกาเกิดระบบประชีพรอดบองโอนประชีพรอดตั้งได้ไอ้บานเลื่อนอย่างเนี่ยนโยบายย้ำท่าปัจจุบันนี้ประชีพรอดดาวเลื่อนอย่างเนี่ยนโยบายไงตั้งปีขณะในยุโรปไตรขณะอุปนิยุโรปไตรย์ย้ำจังยี่สังขัยมาเวงท่ากอดตะคอนแต่เมียนอำนาจสมัยกัตชาเลยในยี่ตั้งบางก้อนยี่ข้อเนี่ยนาไทยกอดกอดยี่ข้อได้บ้านเมียนประเทศกาพลอยจับจมพูกอดดาวเป็นจังกอดเฮียนเชียงประชีพรอดแล้วนี่ยุบจุนได้เชียงเนี่ยนโยบายเนื้อขนมประเทศมายังชราช
ช่ไหมนะแต่ก็อาจจะเจ๊กแต่ก็อาจวิพีสถานการณ์นโยบายวิพีแต่เลือกพฤติการนโยบายแต่การลางนึกสนุกสกมาบานส้มใบขอนดลิขัดมวยแต่บักพลอยเอาลูกซองสีโจสระวิ่งมันเมียนจีการเลือกเล่นโต้เฮ่ปนท้ายคือบักกดจังเมาคือเมาบานเมียนในท่าบักกดเมียนโต้กดเถอะอันอ่ะบวนนี่กรอนตายเชียและขณะมวยได้บองโอนเดียโยตะกาเปียกลุ่มนัดเรียงเรียงครุ่นเนี่ยสลายซ้อมดังซีเตอร์ท่าซ้อมดังซีเหมือนกูเมาเบอร์เมาจั่งเบาจั่งไงเยอะปั้นใต้กลุ่มนัดขยมไว้เนี่ยยมท่าสถานะเพียบในเนี่ยคอนโทรลระบบขณะปะสังครูชีตนะได้เจี๊ยสัมเพียดมวยได้เอาขณะปะการอำนาจจากเกณฑ์การเกิดให้รัฐบาลมวยเนื้อขนมันสังกุมมีชีทับตายขมิ้นรัฐบาลนะจังตัวตัวรองกลุ่มนี้มันเมียนรัฐบาลนามุ้ยมันจ้องตัวตัวกาคอนโทรลจีออนตะเชียดเลยอันเมียนเลยมันจ้องคลายเตจีรัฐบาลกี่ฮะท่ารัฐบาลเขาฉบับเมียนไม่ท่าเมียนเต้ปนใต้กี่อันตัวตัวสกอร์จีออนตะเชียดเมียนไม่ท่ามุกมอดดำนางขณะอันตะเชียดอันเมียนเมียนรัฐบาลนะกี่จ้องการจังไงจ้องบานมุกมอดจังไงจังการดำนาใบนโยบายยังท่าเชียดยุทธศาสมุ้ยดอกบอขณะปะปีจุนการปีจีจ้องอันเมียนการรูปรวมชิ้นหนึ่งโรดดอกปลาสายมุ้ยแต่การจังบาลนู้ตัวเจียรัฐพอลในการจังบาลเจียพอลประยอยนามุ้ยในขนมตีขนมระบบขณะปะการอำนาจหรือก็เจียพอลประยอยระบบบุกุลในขนมขณะปะการอำนาจยมทับปุ๊บจีเมียนอำนาจสลายมันไอ้นึกเคยท่าโดยนโยบายกัดใดกัดเชิงในอันอวบใช่ไหมเวียอันอวบได้ซาได้กับหังนั่งให้เข้มเชื่อท่าเปี่ยสัมได้ได้ในเย่แต่ก็นู้โดยลุงในเย่ร้อนใจในเย่ถ้ากัดก่อได้สนามเองใช่ไหมยมท่ามันเม้นจีตัวอ่อนก่อนในเย่เต้โดยตัวสะโมหะได้กอดขังนั่งไงก่อนในเย่ก็เย่ได้ตัวสามโมหะได้กดคังนั่งไอ้โดยลูกซอมนังสีกดหล่อเลยมาเวงท่าเอาแต่เมียนบ่มนาซายแบบนามวยเมียนอุปสรรคเมียนในท่ากดเมาดอกเมียนไปหายกดหนึ่งโจลนี่ไงเวียเชี่ยหลับใบตาติดโรบอแนนนโยบายได้เก็บเมียนยุทธศาสตร์ตุกตัวจีมวยได้กูประกวดบอกกี้เรียงครูนปนท้ายเวียมันเชื่อเราดอกบอกโอนกิดมันอยู่เลยบอกโอนกิดมันอยู่เลยบางสมองคุณบ้านอาจารย์จงกรานะสูมแคลมนกุลตดอลลงอสรมดับบานถูกการวิพีจะตรงตนึงพฤติการนโยบายประจำสัปดาห์บ้านอกุลจุบเรียบเลี้ยลงสรมันบ้านสมอกุลหนึ่งเนื่องการนายช่างสูมกราบทวายมังกุมเรียบกุลจะกรุบอ้องหนึ่งสูมจุบเรียบเลี้ยบองโอนจุนรุมจิตมาแต่งขนมสก์หนึ่งกลายสก์แบจำนายเปย์ตามนามสลับเกย์วิพีซาบอกเนื่องจมูกประจุขมาปอนเป็นในสูมอกุลนกเนสนาปชุกไม้ปอจิตีกรบรับอ่านการปฏิสัยระยะเปรมือเมาบ้านมักดอลตีมันจับหายเนียงขยมเกมิมีหนึ่งสักไรในปชุกไม้ปอโสมประสัตโปเจเสไรมังกลจูดดับไรเม็ดเนสนาปอจูบตายสำนางละอ๋อสกปีบบวประสาหนึ่งจกเจนรอลกรุบเพียรกันกางีโสมอกุล